ล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสา สัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ โดยความเคารพ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลายเนาะ ตื่นจืนขึ้นมาแล้ว ยิ้มแย้มแจ่มใสเนาะ ก็มาฟังรายก๋าน รายก๋านนี่ก็เป๋นรายก๋านแรกตี้มาสดๆ ตั๋วเป๋นๆ เนาะ มาอู้มาจ๋าพบปะกับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย รายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลา ฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นแถมเจ๊านึ่งเนาะ ศรัทธาญาติโยมบางต้านบางคนก็ตื่นจื้นขึ้นมาละ ตั้งเมื่อตี 2 ตี 2 ปลายนะ บางพ่องก็ฟังตั้งเมื่อตุ๊ลุงทองมาเนาะ ฟังเพลงบ่าเก่าโบราณ เถิงตี 3 ตุ๊ลุงก็มาเข้ารายก๋าน แต่บางคนนะเปิ้นก็ก่ำลังหลับใหลอยู่นะ อยู่ในห้วงแห่งความนิทรา ก่ำลังฝันอยู่ เวลาเมื่ออี้นี่มันเป๋นเวลาอาหารต๋าแต๊ๆ ศรัทธาญาติโยมตังหลาย เป๋นเวลาตี้เฮาได้หลับนะ แบบว่าเปิ้นว่าพักผ่อนสายต๋านี่เป๋นก๋านพักผ่อนตี้ดีตี้สุดเนาะ ก๋านเฮาได้หลับนี่มัน โอ้ ตื่นมามันแจ่มใส ฉะนั้นก็วันนี้ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจ้องเถิงบ้านเนาะ คืนบุญหลายคืน ตุ๊ลุงก็จะมานำสวดมนต์ไหว้พระก่อนเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วกับครอบกับครัวกับลูกเต้าเหล่าหลานเหลนนะ บ้านจ้องหอเฮือนอยู่ดีมีสุขนะ ต่อไปก็จะได้ไหว้พระกั๋นเน่อ พร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะ ปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอเอาคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังวัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เนาะ ได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า อยู่เป๋นเนื้อนาบุญเนาะ ก็ของอกงามไพบูลย์ในพระพุทธศาสนา ได้เป๋นประธานในก๋านจักจูงศรัทธาได้ทำบุญทำกุศลกั๋นนะ เข้าวัดเข้าวา สืบศาสนากั๋นไปถอดๆ เนาะ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเนาะ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ขอหื้อมีความสุข มีความเจริญ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ เวลาเขาเจ้าตังหลายเขาเกิดมาลุ่นเยะบ่ใจ๋ใส่บ่ถูกก็แนะนำสั่งสอนเขาเป๋นเนติแบบอย่าง ขอเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ขอเอาวิทยุเป๋นกู่เป๋นกีมเนาะ อยู่ ฟังน้ำฟังธรรมไป ศรัทธาญาติโยมตังหลายนะ แล้วก็ขอเป๋นก๋ำลังใจ๋กับลูกกับหลาน ไปตี้ไหนตังใด ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับรถลาโยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยเนาะ สู่จุดหมายปลายตาง ด้วยความปลอดภัยทั้งขาไปและขากลับเนาะ คนเฮานี่จะอยู่กั๋นไป แล้วก็มีความสุขก๋ายสบายใจ๋ บ้านจองหอเฮือน บ้านคือวิมานของเฮา ถ้าว่าป้อแม่ลูกเต้า อู้กั๋นลงส่งกั๋นปอ อู้โมนจ๋าหวานปิยาวาจา บ้านนั้นก็จะเป๋นสวรรค์เป๋นวิมานเนาะ แม่นว่าจะอยู่ตูบติดดินก็จะเป๋นสวรรค์วิมานได้ ถ้าเฮาอู้กั๋นโมน อู้กั๋นลงส่งกั๋นปอ มีไว้เนื้อเจื้อใจ๋กั๋น แต่ว่าวัด ครอบครัวใดมีลูกมีหลาน มีป้อมีแม่อู้กั๋นบ่ถูกบ่ลงกั๋นนี่นะ เปิ้นว่าอยู่ตึกเจ็ดจั๊นก็บ่มีความสุขเนาะ ศรัทธาญาติโยมตังหลาย วัดวาอารามก็เสกเช่นเดียวกั๋น ครูบาอาจ๋ารย์อู้กั๋นลงส่งกั๋น เพราะมีความเมตต๋า ผู้ใหญ่ผู้น้อยนะ พระสงฆ์องค์เณรอู้เข้ากั๋นล่องๆ ก็ม่วนเน่อ ศรัทธา ต่างคนต่างบิ่นหลังต๋ามกั๋นนั่นก็ เออ ก็นักแก่อะนะ เอา ต่อไปขอประกาศรายจื้อรายนามของสถานีวิทยุแต่ละคลื่นแต่ละข่ายเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตี 3 เถิง 5 โมงก็มีดังต่อไปนี้นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ขอบคุณตางเมตตาธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณไปแล้ว องคลุงในเมืองก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้ ก็ตางแม่อายเชียง ตางฝางแม่อายไชยปราการฟังกั๋นอย่างชัดเจนเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลวง FM 103.50 เน่อ เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ก็ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ ต๋ำบลโขงเป๊าจอมตองนี่นะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต ต้านเจ้าอาวาส และก็ต้านอาจ๋ารย์ชวลิต ชยวังโส พระเจ้าหน้าตี้ของเฮาลิงก์สัญญาณไปโซนใต้สายใต้ก็ฟังกั๋นนะ ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่มวัดบุพาราม FM 100 อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ จากอำเภอเมืองจังหวัดลำปาง คุณอนุพงษ์ ตาจินะ และก็สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร FM 106.50 เมกะเฮิรตซ์เน่อ วัดบุญญาวาสวิหารนะ ดู ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็น่านฟ้าเรดิโอนะ คุณรุ่งนิรันดร์ ปันดอนตอง จะเปิดในเวลา 4 โมงนะ ขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ ศรัทธาญาติโยม ถ้ามีเปิ้นนี่ ตุ๊เจ้าก็ดี คนบ้านก็ดี จะอู้ม่วนปานใดก็ต๋าม เฮาก็บ่สามารถจะได้ยินนะ ถ้าเปิ้นเกี่ยวสัญญาณ เกาะเกี่ยวสัญญาณไปเนี่ยนะ ก็จะดังในห้องสี่เหลี่ยมนี่เต้าอั้นออก ฉะนั้นก็ต้องขอขอบคุณนะ กับคลื่นต่างๆ คลื่นบุญเนาะ ขอหื้อต้านเจริญเจริญไปนะ ในนี้เปิ้นถวายเสียงนะ ถวายเสียง ก็มีเสียงก็บ่ได้ยินนะ ศรัทธา เฮาฮู้จักกั๋นในเสียง แต่บ่ฮู้จักหน้าจักต๋า เอ๊ะ อันตุ๊ยองมันเป๋นตั๋วอย่างใดนะ พระครูนั้นเป๋นตั๋วอย่างใด ต้านมหานั้นเป๋นตั๋วอย่างใด หน้าต๋าเป๋นอย่างใด เฮาก็บ่ฮู้บ่หัน แต่ว่าได้ยินเสียงก็ฮู้จัก เออ อันนี้ต้านมหาสมชาติ อันนี้ต้านพระครูอภิวัฒนวิกรม เนี่ย อันนี้สามเณรเอาหลักปัญโญนันท์ อันนี้ตุ๊ลุงยองเนี่ยนะ ได้ยินก้าเสียงแต่บ่หันหน้าหันต๋าไอ้เนาะ ตุ๊ลุงก็ส่งกระจายเสียงไปกู้บ้านกู้จอง ไปแอ่วต๋ามบ้านต๋ามจองนี่นะ กั๋นไผปืดก็ได้ยินเนาะ ฉะนั้นก็ขอน้อมนำเอาพระธรรมเตสนา มรดกธรรมพ่องก้านี่ เข้าฮ่ำกำคือพ่อง นิทานธรรมพ่องก้านี่ มาเล่าสู่จู้กั๋นฟัง จะไปว่าปันมาสอนเนาะ ศรัทธา กั๋นเฮากึ๊ดว่า โอ้ มาสอนกั๋นนี่นะ มันจังโขดจังเกลียดหื้อกั๋นเนาะ ถามใจ้ครูบานี่ไปมาสอนเลยนะ เนาะ เอามาเล่าสู่จู๊กั๋นฟัง แก้ง่อมแก้เหงาปิ๊นเพลินเนี่ย ปอหลวงหนานอาคมบอกว่า เป๋นเปื้อนแก้เหงา เป๋นเปื้อนกั๋วผี ปิ๊นเพลินกั๋วผีว่ะ นะ ถ้าได้ยินเสียงเนาะ เสียงน้ำเสียงธรรมนี่ก็ม่วนแล้ว ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักมีหลาย เปิ้นว่ามี 84,000 พระธรรมขันธ์ว่านะ ฉะนั้นก็ตั้งอกตั้งใจ๋ฟังไป แจกจ่ายกั๋นไปนะ นะ เปิ้นว่าคนหลักหุมฟังเพลงนักเลง เปิ้นชอบฟังข่าว คนติ๋มใจ๋บ่าว ชอบฟังซอ คนหมอกก๋ำเปิ้งก๋ำปอ เปิ้นชอบฟังนิยาย แต่คนเปิ้นใค่สบาย เปิ้นชอบฟังน้ำฟังธรรม นี่ สุสุสัง ลัพพะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากการฟัง ศรัทธาญาติโยมตังหลาย สำหรับครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านนี่ก็มากั๋นโดยจิตโดยใจ๋นะ อย่างตุ๊ลุงนี่ยังแควนหน่อย บ่ได้หารถอะนะ ก็หมายความว่ากั๋นว่าจะออกรายก๋านก็มานอนจู๊เก๊าก้างเนี่ยนะ ตื่นจืนขึ้นมาก็ล้างหน้าล้างต๋าก็มาออกรายก๋านนี่ก่ะนะ ตื่นเจ๊าตื่นจี ตุ๊ลุงนี่มันเป๋นรายก๋านวัดใจ๋โดนะ วัดใจ๋กั๋น ใผตื่นเจ๊าก็ได้ยินเนาะ กั๋นใผบ่ตื่นก็บ่ได้ยินเนาะ ฝันไปก็บ่เป๋นหยังอะเนาะ ศรัทธา ตุ๊ลุงก็มาทำหน้าตี้ ธรรมะคือหน้าตี้ ก็มาอู้มาจ๋า เปิ้นหื้อมาอู้ก็อู้ไปอั้นเนาะ เปิ้นฟัง ฟังก็บ่เป๋นหยังอะเนาะ ศรัทธาเนาะ สุทธิยานเนาะ คณะจังหวัดลำพูน เชียงใหม่ แม่ฮ่องสอนนะ ฝ่ายธรรมยุตเปิ้นเนาะ เปิ้นมากล่าวสมโภชนียกถาตี้วัดศาลาปู้นนะ ตำบลน้ำแพร่ อำเภอหางดง โอ้ย ประทับใจ๋เนาะ ศรัทธา ประทับใจ๋แต๊ๆ ก๋านกล่าวสมโภชนียกถานี่ เปิ้นกล่าวชื่นชมยินดีในบุญกุศลตี้ว่าในความปรารถนาตี้เจ้าภาพเนาะ เจ้าภาพอย่างว่า เปิ้นกิ๋นเปิ้นตานอย่างวัดเฮาเนาะ วัดเฮาเนี่ย อย่างสมมุติยกตั๋วอย่าง อย่างวัดพระธาตุดอยน้อย วันศีลวันพระซ้ำเตื้อเนี่ย คนมาบ่นักบ่หลาย 11 10 ปลายน่ะ หลวงพ่อเปิ้นหื้อธรรมะกู้กำอะ หื้อธรรมะทุกครั้ง หลังจากว่า ปู่จ๋ารย์เนาะ กล่าว สิ้นกาลนานเทอญเนี่ยนะ สาธุนะ หลวงพ่อก็เจริญปอนศรัทธาญาติโยม เปิ้นก็อู้นี่นะ คนนักคนหน้อยเปิ้นกล่าวสมโภชนียกถาหมดอะ เปิ้นก็เอาตุ๊ลุงว่าเก่านะ หืมจ๋าง ตุ๊ลุงหืมจ๋าง ฉะนั้นศรัทธาญาติโยมกิ๋นตานหยังตี้ไหน เฮาไปกิ๋นไปตานวัดนั้นวัดนี้ เปิ้นกล่าวชื่นชมยินดี ก็เปิ้นปันป้อนปันโจกอวยใจ๋นะ โอ้ย มันประทับใจ๋ ม่วนอกม่วนใจ๋เนาะ ศรัทธาเนาะ อันนั้นก็กิ๋นตานไปใจ๋ๆ นะโยมเนาะ กิ๋นตานไปใจ๋ๆ บุญกุศลเฮาบ่หันเนาะ สร้างบุญไว้ตี้ใจ๋อะ เปิ้นว่านะ บุญนี่เฮาก็บ่หันมามาบมาบ บาปเฮาก็บ่หันมาโมงโมง ฉะนั้นมันเป๋นนามธรรม เฮาอยู่สุขสบายก็ถือว่าบุญแล้วนะ เฮาบ่เจ็บบ่ป่วยบ่ไข้ เฮาบ่ได้เข้าโฮงยูกโฮงยาก็ถือว่าบุญแล้ว กั๋นว่าเฮาบ่ใจ้บุญหรอกเนี่ย อย่างบุญบาปตี้ตุ๊ลุงอธิบายว่าน่ะ ผ่อไปในธรรม ในน้ำในธรรมนี่นะ ศรัทธาญาติโยมตังหลาย ว่าไปก็ ตุ๊ลุงก็จะเอานี่มาว่ากำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตี้จริงก็มีธรรมอยู่นะ ศรัทธา ว่านี่ ขอบคุณแม่เพ็ญเนี่ย ตุ๊ลุงก็กล่าวบ่เสี้ยง เปิ้นเป๋นเจ้าภาพว่าก็กล่าวบ่เสี้ยงสักกำ ตุ๊ลุงก็ยังบ่เขียนไว้ตี้ไหน ตกหล่นไปสองสามจื้อ แต่ว่านี่ก็คุณแม่จันทรา สิริลำปาง แม่จันทรา สิริลำปาง อยู่บ้านสาลีเต ก็เป๋นเจ้าภาพ เดี๋ยวเอาเป๋นเจ้าภาพมากำ เดี๋ยวตุ๊ลุงจะเตียอยู่นะ เดี๋ยวจะเตียต๋ามกำอยู่นะ แล้วก็มีศรัทธา พ่อเจิญ พ่อเจิญ แม่จันนวล กันทมูล บ้านหนองหล่อง เวียงป่า เวียงหนองหล่องปู้นนะ ศรัทธา ว่าบ่กล่าวเปิ้นสักกำนี่ก็ขอโต้ษตวยนะ ก็เอาเป๋นเจ้าภาพวันนี้ก็แล้วกั๋น แล้ววานี้ก็ไปลำปางอะนะ ว่าไปลำปางก็ต๋อนเจ๊าตี๋ 5 ก็ล้อหมุนเนี่ย ไปกับอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ก็เด็กๆ ไปก็ไปฉันเจ๊าตี้ปู้นน่ะ บ้านโยมแม่ของอาจ๋ารย์พระครู แม่นางดวงสุวรรณ เปิ้นก็ฮอมกัณฑ์เตสน์มาหนึ่งซอง ขอบคุณแม่นางเน่อ อันนี้ก็กัณฑ์เตสน์เจ้าภาพ แม่เกียงคำ วงศ์ทิมา นี่บ้านแม่สุขเหนือ หมู่ 8 นี่ อันนี้ก็ตี้ พวกกะตี้ไปฉลองก๋านตั้งเจ้าวัดอะ ตี้วัดม่อนพญาแก้ว ว่านี่นะ คนก็หลายเน่อ ศรัทธา คนก็ปอหื้อปอดี แล้วก็ปอปัญญา กันทวีตวยเน่อ เวียงป่าเป้า ปอปัญญานี่ก็แต๊ว่า อ๋อ โธ่ เปิ้นมีรถ ดูตางไป ไปกิ๋นไปตานตี้ไหนก็ปะกั๋น คราวแล้วนี่ก็ไปนอนตวยกั๋นตี้ห้วยไม้เดื่อ วัดห้วยไม้เดื่อ แล้วก็จะมีงานทำก้ำกะเดือนหน้านี่นะ ห้วยไม้เดื่อเนี่ยเนาะ ก็มีก๋านมีงานแต่ละครั้งคราไป แต่ว่าวันศีล ศีลใหญ่ศีลหลวงนะ เดือนเก้าปิงนี่ก็ตี้วัดพระธาตุดอยน้อยนี่ก็จะมีก๋านอุปสมบทเป๊กตุ๊เจ้านะ สลาสักกะนะ หัตถกรรม หัตถกรรม กู่ม่านฉัตรเหล็กเนี่ย หัวหน้า เปิ้นจะมาบวช ว่าแต่บวชมึนพ่องนะ ก็โดยวันนั้นนี่ตุ๊ลุงก็ทำได้ไปไหนก็ ถ้าจะเป๋นหัตถบาท นั่งหัตถบาทอะเนาะ เป๋นสงฆ์ แล้วก็เหมือนตังดงป่าหวายก็จะมาบวชนะ ใผจะมาบวชก็มาบวชเน่อ ถ้ามีผ้ามาบอกตุ๊ลุงนี่ ตุ๊ลุงฮอมได้กับผ้าแล้วเนาะ กุฏิวางหลายหลังเน่อเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อารัมภบทไป เอาอันนี้มาว่าหื้อเกิ๋นเน่อ ศรัทธาเน่อ นิทงนิทานก็มีอยู่นะ เอานิทานมาว่าสักกำ เดี๋ยวจะเตสน์ธรรมนะเนาะ เจ้าลืมอันใดเนี่ย อันนี้ก็มีนิทานเนาะ นิทานธรรม เอานิทานนี้ก่อน ภรรยาผู้ซื่อสัตย์นี่ จันทกินนรชาดก ภรรยาผู้ซื่อสัตย์ เป๋นโผกูโหโผ พระเจ้า ในอดีตชาติพระพุทธเจ้าของเฮาเนี่ยเสวยพระชาติเป๋นกินนร เป๋นกินนรนามว่าจันทะเนี่ย จื้อจันทะนะ และก็ซึ่งภรรยาของเปิ้นก็มีจื้อว่าจันทา มีอยู่หั้นวันนึ่งเนี่ย พระเจ้าพรหมทัตราชา ปกครองเมืองปาราณสี เข้าไปล่าสัตว์ล่าเนื้อในป่าในเถินเนาะ เปิ้นไปประพาสป่า ไปล่าเนื้อล่าเถินก็เนี่ยกะ ก็ได้ไปพบปะกับนางจันทา ซึ่งได้หลงฮักสิเน่หากับรูปโฉมโนมพรรณของนางนะ แต่ปอฮู้ว่านางมีสามิกาแล้ว มีสามิกาอยู่แล้ว จึงได้แอบซุ่มไปเอาธนูไปยิงถูกเจ้าจันทะ ซึ่งเป๋นสามิกา สิ้นชีพไป โอ้ ข้าเจ้าเอาของกะ ไปฆ่าผัวเปิ้น เอาเมีย เอานางจันทานี่มาจะเอามาเป๋นเมีย นางจันทาก็ปรากฏว่า ได้แต่ร้องไห้อยู่ในข้างศพของสามิกา พระราชา จึงออกจากตี้ซ่อนมาแล้วก็มาปลอบอกปลอบใจ๋นางเนาะ และเสนอหื้อนางมาเป๋นอัครมเหสีของต๋น เนี่ย แต่ เนี่ย เปิ้นก็มีแต่นะ แต่นางจันทาอุปฏิเสธ ปฏิเสธก็แปล อุปฏิเสธไปมีบ่ได้ตุ๊ แต่นางจันทาปฏิเสธทันที ไม่เอา ไม่เอาอะนะ พระราชาก็หันว่านางซื่อสัตย์ต่อสามีกาแต๊ๆ นะ ถึงแม้ว่าสามีกาจะลุ่มหายต๋ายจากนางก็ตึงผากไปไหน กอดศพอยู่หั้นร้องไห้ จึงได้ลุ่มเลิกความตั้งใจ๋ แล้วก็กลับไปล่าสัตว์ต๋ามเดิมว่า นั่น ทำความโศกเศร้าเหงาหมองหื้อกับนางจันทา แล้วก็คราวนึ่งเน่อ มีความซื่อสัตย์ของนางนะ ความซื่อสัตย์ของนางตี้มีต่อสามีกา ทำหื้อบัลลังก์ของพระอินทร์อยู่ตังบนสรวงสวรรค์น่ะ บัลลังก์บัณฑุกรรมศิลาอาสน์ ตึงวันนี้ โปดโอ้ย แตนนี่อ่อนนุ่มนี่นะเนาะ เอ๊ะ วันนี้ยังแข็งกระด้างฮะ ยังแข็งกระด้าง พระอินทร์ก็เลยส่องดูทิพเนตรดูเหตุภัยก็แจ้งใจ๋ในตั๋วเอง เป๋นว่านางนี่โศกเศร้าเหงาหมองหาผัวเปิ้นนะ หาสามีกาเปิ้น จึงต้องนำคนนะ เปิ้นว่า จ๋นต้อง นำคนโท คนโทนี่น้ำอมฤตชุบชีวิตแน่ เจ้าจันทะขึ้นมา ฟื้นคืนชีพ นี่ ฟื้นคืนชีพมา ปวดอย่างอีเก้ได้ เมื่อว่าฟื้นคืนชีพมาแล้วก็มืนต๋าเนาะ เออ เราเป็นอะไรไปเนี่ย อีเก้มันว่า เจ้าปี้ ก็เดี๋ยวก็กาละซับก็เลยเด้ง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  ก๋องก็จะตุ้ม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  ม่วนได้ อีเก้มก่อนนะได้ โอ้ อีเก้มก่อนในหลิ้นดอยน้อยนะฮะ อยู่ก๋างตุงก๋างนา เปื้อนละอ่อนเลี้ยงควายนะ ได้ยินเสียงก้องเสียงก๋องอะ ตุ้มตุ้ม ก่อนนี่ก๋องอีเก้ดังเนาะ แล้วเปิ้นจะมีเครื่องเสียง จะ มันจะมีหยังแต๊ว่าเนาะ เปิ้นป่อยบอกไฟกั๋นนะสะดา ก่อนนี่เดินแปดปิ๊งนี่เปิ้นแข่งบอกไฟหมื่นโน่ ก่อนบ้านจองมันจะมีหลายเนาะ โป๊ดโธ่ มันขึ้นไปเป๋นจัดหมื่นปู้นนะ หันควันมันขึ้นนะ แล้วเสียงมันมากำลุน ว้าว เสียงมันมากำลุนเลย ขึ้นแป่งแข่งบอกไฟ บอกไฟอันหมื่นอะ เถิงไหนอะ ตุ๊เอ๋ย ก็ยังไปตางหน้าจ้ะ นางจันทานะ พญาอินทร์เปิ้นก็ไต่เต้าลงมาเนรมิต เอาควันโท น้ำอมฤตมาใส่ปากเจ้าจันทกุมาร เจ้าจันทกุมารก็ฟื้นคืนชีพมาทันที นางจันทากับจันทะก็ปากั๋นไปสู่ป่าหิมพานต์ แล้วก็บ่กลับมาตี้หั้นอีกเลย แห้นต่อเสี้ยงจีวิตไป จบ ศรัทธาญาติโยมตังหลาย เนี่ย ในกาลต่อมา นางจันทานั้นก็คือมารดาของพระราหุล ส่วนว่าเจ้ากินนรนั้นก็คือเราตถาคตนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้ตี้เป๋นภรรยา ควรจะมีความซื่อสัตย์ต่อสามีของตน จบ ศรัทธาญาติโยมตังหลาย เนี่ย ฮักกั๋นแปงกั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ สามีกับภริยา เกิดมาแล้วดำรงคงชีพตวยกั๋น หื้อฮักกั๋นแปงกั๋น ผัวแก้วเมแสง ผัวแปงเมฮัก บ่ใจ้ผัวยักษ์เมมารเหมือนไอ้อันหยังก่อ ตี้ตุ๊ลุงว่ากู้เตื้อ ไอ้จงกับปี้แจ่มนี่ ไอ้จงกับปี้แจ่มนี่เป๋นผัวเปรต ผัวเปรตแม่ผีเจ้าว่าเหมือนกั๋น เฮาเลยใค่หลับพะละกา ไอ้จงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ บ้านเดิมไอ้จงเปิ้นอยู่หนองจอกปู้น แต่ย้ายมาอยู่บางจาก เดิมไอ้จงเป๋นจ่า มันเป๋นจ่าเงินเดือนมันปอจ่าย ไอ้จงก็เลยลาออกจากจ่ามาจับจั๊กจั่นขายหื้อเจ๊กเจียง เจ๊กเจียงก็ซื้อจั๊กจั่นไอ้จงมาเข้ายาจีนกิ๋นแล้วพลังแจ๋ว เนี่ย บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงมีเมียตังยี่จั๊บ วันนึ่งไอ้จงไปติดใจ๋ปี้แจ่ม ลูกสาวกำนันเจียม เป๋นสาวจี๋ อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่กำนันเจียมบ่ชอบ เพราะว่าไอ้จงมันเป๋นคนจ๋น อาจงก็เลยปาปี้แจ่มหนีลงเรือแจว บังเอิญไปเจอจราจรเลยต้องจอดนะ อาจงก็เลยปาปี้แจ่มหนีไปจังหวัดปราจีน จังหวัดปราจีนบุรีปู้นนะ บังเอิญขี่รถจิ๊บวิ่งเร็วจี๋ แหละ แต่ว่ารถจิ๊บไปจนใส่รถเจ๊กขายไข่เจียว ลืมไปแล้ว ไอ้เจ๊กขาเจ็บ อาจงโดนจับ เรื่องมันก็เลยจบไง อันนี้เอามาแก้เหงาได้สง อันเตือนแม่หลวงใค่หลับใค่นอนอะไรกั๋นเนาะ มาแก้เหงามันได้ ศรัทธา เรื่องความซื่อสัตย์ในสามีภรรยานะ ฮักกั๋นแปงกั๋น เป๋นผัวแก้วเมแสง ผัวแปงเมฮัก บ่ใจ้ผัวยักษ์เมมารนะ เหมือนไอ้จงกับปี้แจ่มนี่มาละ เอาละเน่อ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกั๋นเน่อ ศรัทธา นี่ก็บ่ยาวสักเต้าใดนะ เจ้ากรรมนายเวร ก็ปอปัญญา กันทวี บ้านเวียงป่าเป้านะ อยู่เวียงป่าเป้า ปะกั๋นว่าไปงานสมโภช หรือว่างานฉลองตราตั้งวัด และก็ตราตั้งเจ้าอาวาส ตุ๊ปีเสาคำ ตุ๊ปีเสาคำ ปู๊นวัดม่อนพญาแก้ว ตำบลวังซ้ายกั๋นเนาะ ตำบลวังซ้าย อำเภอวังเหนือนะ คุณนักคุณหลาย แล้วก็แม่เกียงคำ วงศ์ทิมา บ้านแม่สุขเหนือว่า อี่แม่ก็ฟังตุ๊หนา เอ้ยเนาะ เออ อยู่ฟังตางใด ฟังเมื่อแลงอะ เอ้ยเนี่ย เมื่อแลงวันปุ๊ด โอ้ เป๋นว่าเปิ้นฟัง คนเฒ่าก็มาขอลายเซ็นกับตุ๊ลุง เออ บ่ใจ้ ขอเบอร์โทรนะ ก็เจ้าจดหื้อเปิ้น แม่นางดวงสุวรรณนะ อันนี้บ้านป่าจันเน่อ เป๋นโยมแม่ โยมมารดาของอาจ๋ารย์พระครูอภิวัฒนวิกรม ถ้าไปเมื่อใดก็ไปฉันตี้หั้นน่ะนะ เปิ้นแหมกิ๋นลำ เป๋นกัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง แล้วก็ว่าลืมไปนี่ตุ๊ ว่าลืมเอ่ยจื้อไปนี่ แม่หยังอะ สิริลำปางอะ แม่จันทรา สิริลำปาง แม่จันทรานี่อย่าถามมาก่อนเนี่ย เปิ้นเกิดลำปางบ่ครับว่า เฮ้อ นะ อย่างว่าเชื้อวิญญาก้าน่ะ แล้วก็เชื้อเมืองพานก้าเนี่ย ได้เกิดเมืองพานนะ แต่อันนี้บ้านสลีเตเน่อ ปอเจิญ แม่จันนวล กันทมูล หนองล่อง นี่ หนองล่อง แม่ศรีกูล บ้านหนองล่อง อันนั้นแหมตี๋เน่อ เอาละ ศรัทธาญาติโยม ต่อไปจะว่าธรรมก่อน ปู่จ๋ารย์ ปู่จ๋ารย์ ป้อหนานอ้ายไปไหน ตุ้งโป่งมาพัฒนาธรรมกำลอ นิพพานัง เยนะกาลัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ฟังไปหลับไปนะโยมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตตะติ โลโก ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม อย่าจากกำใหญ่น้อย อย่าเป๋นกำถ่อยสถานะ จักเสียก๋านปังเป่าเต้าว่ามาเฝ้าตุ้มได้ คนญิงจายอยู่ไก๋จักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวขียาเถิงก๋านนานาในโลกว่ามีตุ๊กข์สุขโตโศกสูญก๋าน พ่องก็มาสุขอานันต์ค่ำเจ้า พ่องก็มาตุ๊กข์โศกเศร้าเคืองขีร้ายแลดีนั้นไส้ กับมามีกับโลกไตนานมา คนมีพยาจบจ่อตุ๊กข์ก็บ่ตอดมาปาน ได้เจยบานจื้นจอยคนพยาดอยปึกต้านตุ๊กข์มาปาหวันจ่องหอยบ่ขาดได้ไม้หมาดเคืองขี กั๋นนา จักหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นใส จักไปได้สันใด เราจักงาไขบอกกล่าวหื้อฮู้ข่าวกิริยาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถาว่า กัมมุนา วัตตติ โลโก ดังนี้ ไขกล่าวจี้เป๋นหมายว่า สัตว์โลกตังหลายมวลหมู่ย่อมเป๋นไปอยู่ต๋ามกรรมอยู่ไปมาละ พ่องก็มีสุขคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา ผาถนามักใฝ่หรือใค่ได้อันใด ก็สมใจ๋ใฝ่กู้เจื้อดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีน้อยใหญ่น้อยก็มาอยู่ถ้อยฟังกำ บ่มัวดำกำกายหยาบ บ่กระตำบาปกับต๋น จุมลางคนนั้นใส่สร้างกรรมไว้หลายลาม กรรมสนองต๋ามตอบซอยได้ตุ๊กข์ ต๋ากรรมต๋าสนองตอบซอยได้ตุ๊กข์หลายเคืองกา อนาถายากไร้หาเลี้ยงไส้ต๋ามผาน แอ่วขอตานเลี้ยงต้องตุ๊กข์โศกต้องเคืองขี เปียธิมีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็มาตุ๊กข์กาดก้อย ยำจาราต๋ามกรรมนาปามาตอบซาย หื้อได้หลายและดี สัตว์โลกีน้อยใหญ่บ่เว้นไว้ตางต๋าย ย่อมจักวำวายมวยม้าง บ่หล่อค้างคนใด จักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมตอบต๋าตวยตานนะ กรรมใผมันปา กรรมนาเป๋นพันเจื้อเผ่าเจื้อ บ่ได้ใฝ่เอื้อนำมากรรมนานานั้นใส่ จักเกิดขึ้นได้ปาเอา คือว่ากายของเฮาเป๋นเก๊า วจีเล่าเป๋นสอง จิตใจ๋ปองเก๊าจี สามประก๋านนี้เป๋นหมายกรรมตังหลาย น้อยมากย่อมมาจากลาก ย่อมมาจากเจตนา ดังพระพุทธาธิไว้ เตสนาไว้โอกาสเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมนั้นหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระทำบุญและบาปกรรมนั้นไส้ จักสำเร็จได้ด้วยใจ๋กรรม จักนำไปเป๋นเหตุเข้าไปสู่เขตสถาน นั้นแหละนา ดังคนอันนาหนุ่มเฒ่าบ่ใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดฮักษา ภาวนาค่ำเจ๊าบ่บาปเศร้าเมาวน ยามมาเมื่อต๋นก้อยกาด จีวิตจะขาดใจ๋ต๋าย บุญล้ำหลายสร้างไว้จักมาผากฏได้เล็งหัน ได้มีจิตใจ๋ผันมาไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจ่อยในผาสาทซอยเมืองสวรรค์แลนา อันว่าบุญบาปกรรมนั้นไส้ ใผสร้างไว้หลายลำย่อมมาต๋ามคืนครอบสยองตอบตวยไป บ่เร็วไวก็จ๊า ต๋ามกาละกว่า ใผมันจักตวยตันตอบสาย หื้อได้ร้ายและดีกั๋น คนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบาน กั๋นว่าสร้างบาปตั๋วหาญนั้น โสดย่อมมีโต้ษเคืองกา จุมศรัทธามวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม อย่ากระทำกรรมบาป จุ่งปากั๋นหาบตางดี ศีลธรรมมีบ่อย่าขาดนา บ่ประมาทลาสา กั๋นมรณะมวยม้าง จากโลกกว้างเมืองคนนา ย่อมเอาต๋นไปเกิดตี้ผาเสริฐ เกษมใจ๋ดังผาถนา ในกึ๊ดก็กึ๊ดถ้อย บ่กล้ากาดก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊าวันนาเล่า โสภาอย่าได้กล้ากลาดกล้อย จุใหญ่น้อยจายหญิงแด่เตอ นิทธิตัง ขียาสังวรรณนา วิเศษจ๋าห้องเหตุธรรมกฎแห่งกรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา หลับไปแล้วก้าหลวง อ่ะ ธรรมก็จบลงไป ขอบคุณเจ้าภาพตึงหลวงตึงหลายเตื้อเน่อ และก็เจ้าภาพตี้เปิ้นอ่านจื้อไปแล้วก็ดีเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อทำเป๋นตาน ก็ชนะก๋านทำกู้สิ่งกู้อย่างนะ ศรัทธาญาติโยมตังหลายเนาะ ก็ฟังน้ำฟังธรรมกั๋นไป ขอบคุณปี้น้องตังหลาย ศรัทธาญาติโยม ตี้เปิ้นฟังกั๋นนักกั๋นหลายก็มี เอิ้นไปตังปี้น้องตังบ้านถวายเตื้อเน่อ ฟังกั๋นอยู่ก็แห บ้านถวาย บ้านตุ่นแก้ว บ้านบวก บ้านแม่ขาน้อยนะ บ้านเมืองงาดู คราวแล้วนี่ก็ก๋านนำของแม่จันสมบุตรเทพนะ เปิ้นถวายระฆังดู เปิ้นมากิ๋นมาตานมาสุมาคารวะ ปี้นานคำตวยเน่อ ปี้นานคำไหนปู๊น ปู่จ๋านป่าแดด เปิ้นเอาถุงย่ามปั๋นตุ๊ลุง ไปปั๋นหื้อตุ๊ ก็ว่าตานนี่ก่ะ ก็ยังมีอยู่เนี่ยอยู่ มีหั้นเติงอ่ะ เจ้าบ้านก็อัน ตุ๊ ถุงย่ามเก่าตุ๊มีเหรอนะ ก็มีนี่ ปอขอสักถุงละนะ ปิ้นเอาไปปิ้นถุงปืนว่ะ ปุ๊ดตัวยิงแม่น หาสังเยมไหน ปิ้นเอาไปถุงปืนว่ะ ก็เปิ้นเขียนติดหั้นนี่ ธรรมะชนะอธรรม อย่าเอาไปปิ้นถุงปืน เป๋นกำหม่นกำงันได้เน่อศรัทธาเน่อ อู้กั๋นไปจ๋ากั๋นไป ตุ๊ลุงก็เอานี่มาว่า บ่ได้ปันปอนเดี๋ยวนี้ตุ๊ เจ้าภาพธรรมอะ ปันปอนนี่ก่อนเนาะ แม่เพ็ญหยาดน้ำเน่อ จะปันปอนแล้ว อ้าว ปันปอนตึงหลวงตึงหลายนะโยมเน่อ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ปอนเป๋นสิ่งตี้อันประเสริฐเน่อ ตี้ใผๆ ก็ใค่ได้ ใผๆ ก็ใค่ได้ปอนเนาะ แม้แต่นางผุสดีจะมาบังเกิดในโลกนะ เปิ้นก็ขอปอน 10 ประก๋านจากพระอินทร์นะ ศรัทธาเนาะ โอ้ กันพระพุทธเจ้าเปิ้นเอาบาลีบทนี้มาหื้อนะ ยะถา สัพพีเนี่ย ไปได้กิ๋นยาว ศรัทธานะ อันเนี้ย ปุตตะประทานเงินหมื่นเงินปันก็ต๋าม ก็เอายะถา สัพพีเข้าแลกเนาะ อันนี้ก็ดีแต๊ๆ เอา ต่อไปอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธา กำนี้ก็ม่วนเหมือนกั๋นเน่อ ว่ามันผ่านๆ ไปนะโยมเนาะ มงคลชีวิต เนี่ย มงคลชีวิตมีหยังพ่อง เปิ้นว่าอย่านอนตื่นสาย เนี่ย กำลับลูกหล้า ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นสายกิ๋นผักตังเก๊า เนี่ย ศรัทธา ก็ถ้าไว้ลุกกาด ว่าไปขวายไปกาดน่ะ มีอ๋อ โธ่ เอาจิ๊นมาลาบก่อน ได้ก็จิ๊นโลด เอามาแกงกั๋นอันนี้ เนาะ ผักไม้ไส้คืออันดีอันงามเปิ้นก็เอาไปแล้วไอ้น่ะ ไปลูกหล้าเนาะ กำยองบอกว่าลูกหล้าล้ำเลิศน่ะ แล้วก็กำเมือง กำไทย กำลาวบอกว่า ตื่นขวายนี่ อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา อย่าเสวนากับคนชั่ว อย่ามั่วอบายมุข นะ อย่าชิงสุกก่อนห่าม อย่าพร่ำก่อนทำ อย่ารำก่อนเพลง นะ เพลงบ่ยังได้รำ ได้ฮ้องละ อย่าข่มเหงผู้น้อย อย่าคอยแต่ประจบ อย่าคบแต่เศรษฐี ดู อย่าดีแต่ตัว อย่าชั่วตามคนอื่น นี่ ตกหมู่แฮ้งปิ้นแฮ้ง ตกหมู่ก๋าปิ้นก๋านะโลงเอ้ย อย่าฝ่าฝืนกฎระเบียบ อย่าเอาเปรียบสังคม อย่าชื่นชมคนผิด อย่าคิดเอาแต่ได้ อย่าใส่ร้ายคนดี อย่ากล่าววจีมุสา นี่ อย่านินทาพระพุทธเจ้า อย่าขลาดเขลาเมื่อมีตุ๊กข์ นี่ อย่าสุขจ๋นลืมโต อย่าเกรงกลัวงานหนัก นะ หนักเอาเบาสู้ อย่าพิทักษ์พานชน อย่าลืมตนเมื่อมั่งมี จบซะละ เวลาเฮามั่งเฮามีจะไปลืมตุ๊กข์นะโลงเนาะ อย่าไปลืมตุ๊กข์ เมื่อก่อนเนี่ย โอ้ย ตุ๊กข์ไร้เข็ญใจ๋แต๊ๆ นี่นะ คนเฮานี่ เวลาว่ามีมั่งมีแล้วจะไปลืมกำพืดโตเก่านะ บางพ่องก็อย่างตุ๊ลุงเกยว่านะ โอ้ย ตั๋วเอ๋ย ยามเมื่อเขาน่ะ ลูกเขาส่อมปี้ส่อมป้อ ตั๋วน้อยห้อยข้าง เอาไปโฮงฮามโฮงเฮียน มีสตางค์ ยืมซาว ยืมร้อย ตี้เฮาเนี่ย อินดูเขา เอาแล้ว เอาเขา ลูกเขาได้ดิบได้ดีเนาะ เฮียนจบทำงานทำก๋านอ่ะ โอ้ ลืมเฮาแล้ว ก่อนสูยังมาขอตังค์อันเฮาอยู่อ่ะเนาะ นี่ก็อย่าลืมเด้อ อย่าลืมคนที่มีคุณต่อเรานะ เอาอัน สุมาเน่อ เอาอันนี้มาว่าหื้อเกินนะ พ่อแก่แม่เฒ่า ดู อันนี้ก็ฉบับของอาจารย์นิพนธ์คนโคราชเน่อ นี่นะ นานาคติธรรมคำสอนของเขาทาเนี่ย คติเตือนใจนะ ทางท่านพระอาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ด มจร พ่อแก่แม่เฒ่ามันเป๋นจาใดนะ พ่อพ่อก็แก่เฒ่า จำจากเจ้าไม่อยู่นาน เออ แต่กะเนาะ แอมก่อนตุ๊ลุงกึ๊ดเสมอว่าสักวันนึ่ง อี่แม่ก็ต้องจากเฮาไป ต๋ายแต๊ ศรัทธาญาติโยม แม่ต๋ายไปได้เป๋น 4-5 ปี๋แล้วกะเนาะ ลูกกำพร้าดู ป้อนี่ต๋ายตั้งเมื่ออัน อี่ป้อนี่อายุแสนนะ อายุ 66 ก็ได้ อี่แม่นี่ 88 อะนะ แล้วก็อี่แม่นี่แก่เลยอี่ป้อกั๋นเนาะ โอ้ อย่าเอาอันประวัติอี่แม่มาอวด อ้าว เถิงไหน พ่อแม่ก็แก่เฒ่า จำจากเจ้าไม่อยู่นาน เนี่ย จะพบจะพ่องพานนะ จะพบจะพ่องพาน เพียงเสี้ยววานของคืนวัน อันนี้มันได้เลียบนะ ศรัทธา กั๋นได้เลียบมันจะเป๋นอะ ตุ๊ลุงมันอุนะ อ่านหนังสือยากเนาะ อ่านหนังสือยาก จบสูงแล้วไปเป้าไปต๋ามบุญเนี่ย มันว่าเนาะ อ่ะ เอาผ่าน ผ่าน ผ่าน มันแก่นใจ๋อะตั๋วเอ๋ยนะ อันนี้ใค่อ่านตางแต๊เนาะ ไอ้นั่นมันตึงมีหนู ศรัทธาเนาะ เฮ้ย อ่านตะอี้ก็บ่ได้ ใค่อ่านตางแต๊เนาะ อะ เออ ก็มีอยู่ ศรัทธาญาติโยม เรื่องราวต่างๆ ตี้เอามาอู้นะ ตี้จะเอามาอู้จ๋ากับศรัทธาญาติโยมเนี่ย โอ้ กั๋นเอามาอู้ปะติดปะต่อเนี่ย มันจะห้ามดีเนาะ ศรัทธา คนเฮานี่หื้อมีเมตต๋าเหมือนกั๋นหมดเนาะ เมตต๋าความฮักใค่ปองดอง บ่หื้อเปิ้น บ่ได้อิจฉาต๋าร้อนเปิ้น หื้อมีเมตต๋า ในธรรมนิพพานสูตรเปิ้นก็ตึงว่าลอ มีเมตต๋า มีอานิสงส์ 11 ประก๋านนะ หลับก็เป๋นสุขนึ่งเนาะ เนี่ย คันเฮาหลับ คันเฮามีเมตต๋าเนี่ย หลับก็เป๋นสุข ตื่นขึ้นมาก็เป๋นสุข หลวงเอ๋ย แล้วก็บ่ฝันหันร้ายนะ ฝันแต่สิ่งตี้มังคละเป๋นมงคลเนี่ย แล้วก็เป๋นตี้ฮักของหมู่มนุษย์ และเตวดาตังหลาย แล้วก็เป๋นตี้ฮักของอมนุษย์ตวย อมนุษย์ก็คือภูตผีปีศาจเนี่ยกะเนาะ เปิ้นก็มาทำลายเฮา เฮามีเมตต๋าเปิ้นนะ จะหลับจะนอนใส่ข้าวเจ้าเตี้ยนะ ไหว้พระไหว้เจ้า เตวดาย่อมฮักษานะ ไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋ายเนาะ เนาะ จิตใจ๋นี่มุ่งหมายเป๋นสมาธิได้เร็วด่วน นี่ ผิวพรรณก็งามผ่องผิวใส ถ้าเฮามีเมตต๋านะ บ่หลงใหลในเวลาต๋าย ก็คือบ่หลงต๋ายอะนะ คันเฮาจะต๋ายนะ สะได้ โอ้โห ลุงผมจะเกยต๋ายนะ เปิ้นถามปัญหา ถามปัญหาท่านอาจ๋ารย์เจ้าคุณมหาศักดิ์ ผมขออยากถาม เรียนถามท่านมหาหน่อยครับ คนเราตายแล้วจะไปไหนครับ เออ อาตมาก็ไม่รู้เหมือนกันนะ อาตมาก็ไม่เคยตาย อีกปัญหาหนึ่งครับ ท่านมหาครับ ผมขอเรียนถามว่าคนเราเนี่ยตายแล้วเหลืออะไรครับ เออ เท่าที่อาตมารู้เนี่ยก็เหลือแต่ขี้เถ้านะโยม เปิ้นตอบหลิ้นได้นะ อ้าว แล้วก็บ่หลงใหลเมื่อใก้ต๋ายเนาะ ไม่หลงใหลในเวลาใกล้ตาย 11 สุดท้าย ถ้ายังบ่บรรลุคุณธรรมจั้นสูง ย่อมไปบังเกิดในพรหมโลกเน่อ นี่ อันนี้คาถาในธรรมนะ ในธรรมนิพพานสูตรเนาะ หลับก็เป๋นสุข ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หุมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดา เตียมแฝงวงแวดเฝ้าไฟ ยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแหลบล้วนผ่องผิวใส เนี่ย อันนี้มันได้กำปากนะเนาะ เซาะหาดำกำหนึ่งเกินเน่อ นี่ เอานำแล้ว อันนี้นะ เปิ้นบอกว่า อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก อย่าปากบ่เป๋นธรรม อันนี้ก็เป๋นคุณธรรมเหมือนกั๋นเน่อ ศรัทธาเน่อ อย่าดูหมิ่นเจ้า ก็คือเวลาเฮาไปเยียะก๋านทำงานตี้ไหน จะไปดูหมิ่น จะไปเล่าหน้าจ๋าขวัญเจ้านายเฮานะ คันเปิ้นจ้างเฮา เฮาก็บ่ได้เยียะก๋านอะนะ อย่าไปเล่าขวัญนาย โอ้ บ่ไหวบ่เฮ้ย ป้อเลี้ยงเฮานะ เยอะ ก็เลิกงานค่ำนี่กระทิงแดงก็บ่ได้กิ๋นนี่ มันจะแป๋งหากิ๋นนี่นะ แป๋งใจ๋หากิ๋นนี่ ก็เวลาว่า ไปว่าฮ้องเฮาเป๋นป้อเลี้ยงเน่อเนี่ย ป้อเลี้ยงมีเงินนะ ป้อเลี้ยงอยู่ป๋ายเกินบ่หยังก็เปิ้นว่า ป้อเลี้ยงมีเงินอยู่ป๋ายเกินอยู่นะ เปิ้นว่านะ แต่ก็นี่อวดเรื่องลำไยอะนะ โอ้ อิดูปี้น้องจาวสวนเนาะ จาวสวนลำไยนี่เวลาว่ามันจอมันดอกนี่ เอามาใส่หมดอะ อันนี้สารเปิดต๋าดอกเนี่ย อันนี้สารแก้จน มันมีเป๋นอย่างเป๋นอย่างอะดู แล้วก็อันนี้ก็เอาพ่นเนี่ย ผิวงามเนี่ย มันใจ้ถูกนะ ยาเนี่ย แปงนะ เจ๊กมันจะว่าลดเฮาดู เออ ก็เลยว่าเฮาขายนะ จัมโบ้ เอเอ กิโลละ 18 มันไปเหลืออย่างเนาะ เออ เนี่ย แล้วอันใดปุ๋ยยา อันใดก็เอามาใส่หมดอะ สุมาเด้อ อันนี้มันจะว่าไปว่าอย่างนั้น คนขายโคนะ อ้าว ต่อไป อย่าดื่มสุรา ไอ้อือ นะ อย่าดื่มสุรา อย่าหาการพนัน อย่าฝันรวยลัด จงตัดใจเรา นี่ สามสี่อย่างนี่นะ ศรัทธา เปิ้นว่า อย่าดื่มสุรา เปิ้นว่าระวังน้ำท่วมเน่อ น้ำท่วมเนี่ย น้ำเนี่ยก็คือไอ้อือน่ะนะ มันมีโต้ษหลายอย่างนำไป ศรัทธา ตุ๊ลุงไปว่าไหนเตอเนี่ย ปวดว่ามันแรงนะ ปวดขี้เหล้าเปิ้นจั่วเนาะ นักเลงสุรานะ ไปกล่าวเคิงกับพวกเรา อันน้ำเมาเนี่ยมันก็ดื่มบ่ค่อยดีนะ มันมีโต้ษอยู่หกอย่างกั๋นนะ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่น เช่นน้ำฝน ปวดโธ่ ตังหลังมันเขมรเนาะแล้วเนาะ โอ้ ตุ๊เจ้านี่ว่าอย่างใด ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับ เพราะตับแข็งเนี่ยนะ โอ้โธ่ มันบ่ฮู้เหอะ มือปูออกปอแล้วนะ นักเลงสุรานะ หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดง คอทองแดงอย่างฉันรอวันตาย โอ้โธ่ โอ้ อันนี้ก็เดี๋ยวมันเขมรเลย อู้นอกเรื่องละ อย่าดื่มสุรา อย่าหาการพนัน การพนันนี่ก็ ถ้าว่าเฮาหลิ้นนี่นะ ศรัทธา การเฮามีเจิงมีลายนะ มันตึงจ๊อดเอาไปก้ำฮังก้ำมีไปนั่นเนาะ เนาะ ไปหลิ้นนะหลวงเนาะ คำเตือนนั่นนะ ศรัทธา เปิ้นกะล็อกน่ะ หยังกะล็อก ก็เปิ้นหลิ้นไฮโลนะ เปิ้นมีพระแม่เหล็กปู้นนี่ ศรัทธา เปิ้นจะเอาออกหยังก็ได้หมดอะ เฮาลุ่มใส่สูงอะ มันออกแต๋มหมดน่ะ แน่ เฮาออกใส่ตึงสูงตึงแต๋ม มันออก 11 ไฮโล ไปได้กับเปิ้นเนาะ อย่างตุ๊ลุงทองว่าน่ะ อันก๋านพนันเนี่ยบ่ดีสักอย่างอะ จะหื้อมันรวยเฮาต้องโกง มันวงหั้นนะ มันต้อง โอ้ หื้อดีมันแตนเกมเปิ้นน่ะ เปิ้นมีหลาย เฮามีน้อย เอาสตางค์ไปก้ำไปจู้เปิ้นน่ะเนาะ นะ เอาผิดกับเปิ้นก็บ่ได้อะ ขึ้นโรงขึ้นศาล ขึ้นศาลก็บ่ได้ ก็เฮาไปหลิ้นเปิ้นนี่เนาะ อันก๋านพนัน อย่าหาก๋านพนัน อย่าฝันรวยทางลัด นี่ ขอเต๊อะบ่าเฮ้ย ขอถูกหวยมันก้ำก่อนเด้อนะ มันมีหั้นเตื้อนึ่ง ศรัทธา ตุ๊ลุงก็เล่าแล้วเตื้อก็ คนแก่นั้นเป๋นคนฮับจ้าง โบกสวนกับเปิ้นตึงวันตึงวัน ลูกก็หำก็เฮน ลูกก็มีรถเคิงกั๋น เปิ้นลักไปเหวะ แล้วก็อันนี้ถ้ามีเตวดาเด้อเนาะ ก็ไม้หลวงหั้นน่ะ มันกิ๋นข้าว ไปกิ๋นข้าวตี้เก๊าไม้หลวงหั้นน่ะ กิ๋นข้าวตอนนั้น ใส่ข้าวเจ้าตี้อยู่ก้ำวะ แล้วก็ตกคืนมา เปิ้นมาบอกเลขบอกหวยวะ แล้วมันก็บ่เอาอะ นะ เผื่อว่าเลขออกนี่ถูกแต๊ อันนี้จะงมงายนะ ส่วนมากเด้อ มันจะสนับสนุนก่อน อันนี้อู้เรื่องเป๋นธรรมะนะ แต่คนแก่นั่นก็ จะเอารถตี้ไหนมาหื้อลูก รถเปิ้นลักไปเหแล้ว ลูกบ่าว เปิ้นเข้าโฮงเฮียนเนาะ แหมเตื้อนึ่ง เปิ้นมาบอกธรรมะ เอาลองม้ำมึกใส่บ่ร้อยน่ะ เปิ้นก็เอาแต๊น่ะ ได้ 8,000 ปลายนะ เขานั่นน่ะนะ เปิ้นซื้อรถเคิงลูกก็แล้ว แน่ ไม่เชื่ออย่าลบหลู่นะ อย่าขายของฝาก อันนี้อันเจ้า อย่าขายของฝากนี่ก็บ่ดีนะ ศรัทธาเนาะ แต่เฮาขายของฝาก เปิ้นมาฝากนะ ขายบ่ะ เมื่อก่อนนี่ตุ๊ลุงเขา สุมาเนาะ เยียะไห อู้เถิงเรื่องฆราวาสเนาะ เยียะไหในว่า แล้วก็คนบางคนอะ อันฝากจิ๊นอะ ฝากจิ๊นไปหื้อ อันแม่หยังก็เปิ้นฝากจิ๊นไปหื้อผัวเปิ้นเนาะ แล้วไป บ่หื้อ เอา สุมาเนาะ เอาเมือลาบกั๋น เอาเมือลาบกั๋นกิ๋นเนี่ยว่ะ นาตี้ก็ฮ้องเปิ้นมากิ๋นก็แล้วเรื่องเนาะ เนี่ยเมือลาบกั๋นกิ๋น อันนี้เปิ้นได้ขายของฝากแล้วแหละ อ่ะ เอาหื้อได้อีกนะลุงเนาะ เดี๋ยวตุ๊ลุงจะอ่านรายจื้อ ข่าวสารงานบุญกันเลย ข่าวสารงานบุญนี่ก็ได้ลุงเนาะ เอา วันนี้วันตี้ 27 แล้วเนาะ ศรัทธา วันตี้ 28 พู้นงานนะ กำหนดการประชุมเพลิงศพพระอธิการจำนง ขันติธโร ตุ๊ลุงคำเนาะ ตุ๊ลุงคำ อดีตเจ้าอาวาสวัดชัยชนะ ปวงสนุก ตำบลประตู๋ป่า อำเภอเมือง จังหวัดลำพูนเนาะ เปิ้นเปิดศพมาตั้งแต่วันตี้ 21 แล้ว แล้ววันนี้วันตี้ 27 คืนนี้คืนสุดท้าย คืนอำลาอาลัยเนาะ แล้วก็วันพูกนี้ 28 เปิ้นจะประชุมเพลิงศพแล้ว ศรัทธาญาติโยมตังหลาย อันนี้ปอยล่อเนาะ ศรัทธาญาติโยม งานศพตุ๊เจ้านี่นะ เป๋นงานหน้าหมู่เนาะ โยมนะ เป๋นงานหน้าหมู่ แล้วก็เป๋นงานส่วนรวมอะนะ ตึงตุ๊เจ้าพระนาย ศรัทธาญาติโยมจาวบ้านก็มาจ้วยกั๋น เป๋นงานส่วนรวมเนาะ ฉะนั้นก็ไป ใผจะไปฮับสังก็ชุดละ 1,000 บาท ก็มีปี้ไอ้จอมยุทธสองแผ่นดินก็หนึ่งสังนะ แล้วก็สังละ 1,000 บาทก็ดี ก็เจิญกั๋นได้ วันพูกแล้วเนาะ เปิ้นจะประชุมเพลิงศพนะ จะหลงเหลือไว้แต่คุณงามความดีเนาะ วันตี้ 7 มิถุนาก็เป๋นงาน งานสรงน้ำพระธาตุนะ แล้วก็สืบชะตา งานสรงน้ำพระธาตุสืบชะตาหลวงแบบล้านนา ตึงวัดตึงบ้าน ตี้วัดดอนชื่น ตำบลดอยหล่อ เขต 2 อำเภอดอยหล่อ ใผ พระครูมานะสุทธิกร อาจ๋ารย์สังวาลย์นะ ฝากประกาศมา ตุ๊ลุงก็จะได้ไปอยู่นะ 7 มิถุนาเน่อ แล้วก็วันตี้ 12 มิถุนา เจิญโฮมทำบุญสรงน้ำประเพณีสรงน้ำอัฐิธาตุของครูบาศรีอริยวังโส แล้วก็หลวงปู่สิงห์ทอง อินทวังโส ณ วัดป่าบุก ตำบลแม่แรง อำเภอป่าซางเน่อ ก็งานนี้ก็เป๋นมาแต่ไท้นะ ครูบาศรีอริยวังโสเนี่ยเปิ้น โอ้ เป๋นงานแต่ไท้ ตั้งแต่เป๋นละน้อยแล้วนะเนี่ยนะ งานเก่าโบราณเน่อ มีแข่งก๋องหลวงเปิดแบบโอเพ่น มาขี้แก่นเปิ้นฮับหมดเน่อนะ พระครูปลัดพิภพ ตุ๊พิภพ แล้วก็ โอ้ สุมาเน่อ โหล โหล หนึ่ง สอง โอ้ ไปต๋ามใส่เมาส์ โอ้ คอมลุไปแล้วก่ะ ได้ยินเหรอ ได้ยินอยู่เนาะ วันตี้ 10 มิถุนาเน่อ เจิญโฮมทำบุญ อันนี้งานสูงเน่อ ยกจ้อฟ้าวิหารวัดวังผาง ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ท่านพระอาจารย์ผล เจ้าอาวาส พร้อมด้วยคณะศรัทธาญาติโยม ปี้น้องวังผางเน่อ วัดประจ๋ำตำบลเฮานะ ใผจะไปเปิดโฮงตานก็แจ้งความจำนงได้ ฮับสังฆทานก็เจิญเน่อ ศรัทธา วัดวังผาง วันตี้ 10 มิถุนา มีซอหื้อฟังตวยเน่อ ตลอดวัน แล้วอันนี้วัดหลวงน้ำดิบเน่อ วัดหลวงน้ำดิบ 7 มิถุนาเหมือนกั๋นเน่อ วัดหลวงน้ำดิบ เปิ้นจะมีงานนะ เดือนเก้า งานเดือนเก้านะ ประเพณีวัดน้ำดิบหลวง 7 มิถุนาเน่อ ใผจะไปฮับสังฆทาน ชุดละ 1,000 บาท ชุดตุ๊เจ้า ชุดเณรก็ 500 บาท ติดต่อได้ตี้ท่านพระครูปลัดรัตตัญญู รัตนวโรนะ รัตตัญญู รัตนวโร หรือว่าตุ๊ปี้อามเน่อ เจ้าอาวาสวัดหลวงน้ำดิบนะ สรงน้ำพระธาตุตลอดวัน แน่ อันนี้วัดน้ำดิบหลวง แล้วยังมีผูกมาแถมหลายวัดเน่อวันนั้นนะ วัดตาตุ่มก็ดี พระครูอาจารวัตรวิสุทธิ์ แต่ว่านี่ตุ๊ลุงไปวัดเปิ้นเนาะ ไปบ้านเก่าเปิ้นน่ะ บ้านเกิดเปิ้น บ้านแม่สุขนี่บ้านเปิ้นลอ บ้านแม่สุข วนวังเหนือน่ะ ลำปาง แล้วก็วัดพระเจ้าสะเหลมหวานด้วยเน่อ วันตี้ 7 นะ เปิ้นสรงน้ำพระธาตุ แล้วก็วัดตุ๊ปี้เคอะนะ สะปุงน้อยด้วยนะ ครูบาอ้ายเน่อ อันนี้ก็วันตี้ 7 มิถุนาเนี่ย หลายวัดเน่อ ก่อนนี้ ปะโต้ แข่งก๋องหลวงนี่ลู่กั๋นน่ะ ไปแข่งก๋องหลวงตี้วัดสะปุงน้อย ถ้ามันตกรอบก็ฟ้าวมาตี้น้ำดิบหลวง นี่ มาขึ้นสิ้นนะ แต่แข่งก๋องวิ่งดู เดี๋ยวนี้เปิ้นก็แข่งก๋อง จะมีอยู่นะ ปู๊น วัดน้ำดิบน้อย เดี๋ยวก่อนเน่อ แต่ถึงอยู่ วัดบ้านปางก่อนเน่อ วัดบ้านปางก็เจิญโฮมทำบุญ ถวายน้ำสรงอัฐิของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย นักบุญผู้ยิ่งใหญ่ของโลก แล้วก็งานปฏิบัติธรรม ปฏิบัติวิปัสสนากรรมฐาน เนื่องในงานบำเพ็ญกุศล ครบรอบวันชาตกาล 144 ปี๋ ครูบาเจ้าศรีวิชัย ณ วัดบ้านปางเน่อ วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ เวลาระหว่างวันตี้ 6 เถิง 10 นี่ เปิ้นจะเปิดก๋านอบรมวิปัสสนาเน่อ อบรมปฏิบัติวิปัสสนากรรมฐานนะ แล้ววันแต๊ของเปิ้นวันตี้ 11 มีหัววัด 100 ป๋าย วันตี้ 11 ถวายน้ำสรง แล้วก็ตลอดทั้งวัน โดยเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ประธานฝ่ายบรรพชิต แล้วก็ตังไปนอกก็มีคณะท่านตังนายอำเภอเขาเนี่ย เปิ้นจะมาเนาะ เจิญเน่อ ไปร่วมทำบุญกั๋นนะ ตี้วัดบ้านปาง วัดถิ่นกำเนิดของครูบาเจ้าศรีวิชัยนะ ท่านพระครูปลัดวินัย อภินันโท ครูบาวินัยก็ฝากประกาศมานะฮะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย 27 พฤษภา วันนี้แล้วกั๋นนะเนาะ เริ่มวันนี้แล้วเน่อ 27 พฤษภาเถิง 2 มิถุนา ก็งานประเพณีใส่ขันดอกปู๋จาเสาอินทขิล ตี้วัดเจดีย์หลวงนะ วัดหลวงเจดีย์ เจดีย์หลวงปู๊น ในเมืองเจียงใหม่ แล้ววัดอินทขิลตี้หลักเมืองป่าซางด้วยเน่อ เสาหลักเมืองป่าซาง วัดอินทขิลนะ ตี้เนี่ย ตี้ใก้ๆ กับ ข้างๆ ตี้ทำก๋านอำเภอป่าซางนะ เปิ้นก็มีกู้ปี๋อะนะ ต๋ามกู้ปี๋ตุ๊ลุงก็ได้ไปนอนเปิ้นก่อนนะ เดี๋ยวนี้เปิ้นจัดหย่อมๆ อยู่ในตำบลเปิ้นนะ ถ้าเปิ้นจัดใหญ่ก็จะไปจ้วยอยู่ ก็อันเปิ้นจะมีงานเน่อ เริ่มวันนี้กั๋นนะ 27 เถิง 2 มิถุนายนฮะ ตี้วัดอินทขิล ตำบลป่าซาง อำเภอป่าซางนะ ก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ ทำงานนึ่ง ศรัทธาญาติโยมตังหลาย งานประเพณี อ๋อ อันนี้วัดหลวงศรีเตี้ยเน่อ วัดของครูบาเจ้าเสาคำ ขอเจิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุเจดีย์ พระเจ้าตันใจ๋ อัฐิ แล้วก็รูปเหมือนครูบาของครูบาถาวรน่ะ ครูบาถาวระ แล้วก็หลวงปู่ครูบาสุรินทร์ สุรินโทตวยเน่อ ครูบาสุรินทร์ สุรินโทนี่ เปิ้นพลิกชีวิตของพี่แอ๊ว ยอดรักสลักใจนะ ในสมัยก่อนนี่ยอดรักนี่เปิ้นยังดัง แต่ว่าเตอไม่ดังเหมือนผู้แตก แต่ว่าเปิ้นมีความศรัทธาลูกศิษย์ของหลวงปู่ครูบาสุรินทร์ สุรินโทนะ มาทำบุญกับหลวงปู่ หลวงปู่ก็เจิมหน้าผากก้า หื้อคาถาก้า แล้วก็หื้อของดีไป ต่างหากมานี่ โธ่ ยอดรักสลักใจก็ดังเหมือนผู้แตก เวลางานครูบานี่นะ งานวันเกิดครูบาเนี่ย ยอดรักสลักใจนี่เปิ้นก็จะเอาดนตรีไปหลิ้นบ้องก้านี่ ตี้วัดหลวงศรีเตี้ย แล้ววัดหลวงศรีเตี้ยหมู่บ้านเปิ้นนะ มีดาราเน่อ สัตวัฒน์ก็เป๋นดารา เป๋นคนศรีเตี้ยน่ะนะ แล้วก็มีนำโลไผ นักร้องโฟล์คทอง โฟล์คซองอะเนาะ เจ้าของผลงานเพลงสมบูรณ์ บุญญาโรจน์นะ ปอต้มก่อนนะ เพลงเปิ้นดังเนี่ย แต่เปิ้นเสียชีวิตไปนะ เหลือว่าแต่เสียงเพลง สักวันจะเอามาเปิดให้ฟังนะ เจิญร่วมทำบุญสรงน้ำประเพณีพระธาตุเจดีย์ พระเจ้าตันใจ๋ อัฐิรูปเหมือนของครูบาถาวร แล้วก็หลวงปู่ครูบาสุรินทร์ สุรินโทนะ ณ วัดหลวงศรีเตี้ย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน ในวันตี้ 22 มิถุนาเน่อ 22 มิถุนานะ ก็ใผจะไปรับเป๋นสังฆทาน โรงทานก็ดี แจ้งตี้กรรมการ มีซอหื้อฟังตลอดวัน แล้วก็มีสรงน้ำตลอดวันเน่อ ฉะนั้นศรัทธาญาติโยมก็ไปร่วมทำบุญ แล้วก็ร่วมสรงน้ำพระธาตุกั๋นนะ ตี้วัดหลวงศรีเตี้ย ในเมตตาบารมีธรรมหลวงปอต้านพระครูกัลยาณธรรมนิวิทย์ หรือว่าต้านครูบาเจ้าเสาคำ เจ้าคณะตำบลศรีเตี้ย เจ้าอาวาสวัดหลวงศรีเตี้ย แล้วก็ตังตุ๊ปี้ศรีอานเขาเนาะ ตุ๊ปี้สังวรเขา ใผใค่ได้ของดีก็ไปตี้ตุ๊ปี้ศรีอานเน่อ เปิ้นเขียนเตียนเขียนแยนนะ โอ้ เน็ตนะแกเน่อ ตุ๊ปี้ศรีอานนะ ก็วัดหลวงศรีเตี้ยเน่อ เวลาวันเปิ้นปอยหลวงก็ดี เปิ้นจะลองอายุก็ดี ตุ๊ลุงก็ไปจ้วยเปิ้นนะ ในลูกศิษย์ลูกหาของครูบาเสาคำ แล้วก็วัดดอนจันทน์เน่อศรัทธา อันนี้ฝั่งปู๊นเวียงป่าเป้า ตังวัดดอนจันทน์ ตำบลเวียงกาหลง เปิ้นก็ขอเจิญร่วมทำบุญสรงน้ำพระธาตุชเวดากองจำลอง แน่ ปี๋นี้เปิ้นจัดเป๋นปี๋แรก ก็วันตี้ 14 ก่อนนะ เดือนเก้าปิงอะ เดือนเก้าปิงนะ อันนี้ก็ประกาศ เปิ้นฟังได้ยิน เขา แม่นางขึ้นได้ยินนะ ได้ยินกู้กำอะ พระครูปลัดณัฐพงษ์เน่อ เจริญพรมานะ ว่าก็ปะเปิ้น เปิ้นก็ไป แต่ตี้วังซ้าย วังเหนือเนาะ วันตี้ 30 พฤษภา อันนี้มาเถิงแล้ว งานบุญของสำนักสงฆ์ฮอมบุญ โดยหลวงพ่อ ต้านพระ หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญเจ้าสำนักเน่อ พร้อมด้วยคณะกรรมการ คณะศรัทธากู้หอหลังคาเฮือนเน่อ ของสำนักสงฆ์ฮอมบุญ เปิ้นจะมีก๋านทำบุญประเพณีสรงน้ำพระธาตุขึ้น เปื้อเป๋นก๋านอนุรักษ์ประเพณีอันดีงามเน่อ พระสงฆ์พิธีจ๋ำนวนเก้ารูปเจริญพระพุทธมนต์เน่อ แล้วก็โหวัดนั้น 28 วัดตวยกั๋น ในโอกาสนี้ใผจะฮับเป๋นสังฆทานชุดละ 500 บาท หรือต๋ามเจตนา จะไปเปิดโฮงทานก็ติดต่อได้ตี้คณะกรรมการของวัด หรือว่าไปติดต่อได้ตี้หลวงพ่อมานิต บ่าเดี่ยวนี้เปิ้นบ่ได้ยิน เพราะว่าวิทยุเปิ้นฟังตางอันมือถือแล้วเนาะ อ้าว ก็เจิญเน่อ ตี้วัดสำนักสงฆ์ฮอมบุญนะ ประกาศวัดดงนิมิตน้ำดิบน้อย อันนี้ก็เปิ้นจะมีงานเน่อ สรงน้ำพระธาตุ แล้วก็บวงสรวงพ่อบ้านนะ ประจ๋ำปี๋ ปี๋นี้ตรงกับวันตี้ 3 มิถุนานะ เฮ้อ พุกมื้อนี่แหละเน่อ ใก้มาแล้ว เปิ้นจะพัฒนาใหญ่ วันตี้ 30 ก็มีสรงน้ำพระธาตุ แล้วก็บวงสรวงป้อบ้าน ตุ๊ลุงเกยไปจ้วยงาน โอ้ คนหลายเน่อศรัทธา น้ำดิบน้อยนี่ เปิ้นมีเป๋น 200 ปู้นกะเนาะ 200 ป๋ายปู้นกะ เปิ้นมากั๋น โอ้ แกงเห็ดถอบก็ลำ มันสุกจั๊บอะนะ มันจั๊บยามมัน เรียกว่าอาหารละ ต๋ามฤดูกาล โดยต้านรองเจ้าคณะตำบลตุ๊ปี้พิเชษฐ์ สิริภัทโทเน่อ ตุ๊ปี้เอ็มนะ เจษฎา คำปัญญา เปิ้นมีเครื่องเสียงตวย แล้วก็เปิ้นก็จะมีก๋านจัดงาน วันตี้ 2 เมื่อคืนนั้นประกวดร้องเพลงลูกทุ่งมุ่งสู่ดาว นี่ แล้วก็วันตี้ 3 นี่เป๋นวันงานเนี่ย แต่ต๋อนเจ๊าก็ทำบุญตักบาตรนี่ก่ะ ทำบุญตักบาตรหยาดน้ำไม้ตานนะ เวลา 9 โมงก็พระสงฆ์เจริญพระพุทธมนต์เนี่ย แล้วก็จะมีฟังซอตลอดวันเนี่ย พบกับละครซอของทีมงานของเนี่ยนะ เปิ้นจะมาซอหื้อฟังวันค่ำเนาะ มีธวัช เมืองเถินเนาะ สุมาตย์ ธวัช เมืองเถินจะมาซอ แล้วก็มีมัจฉาตวย แข่งก๋องโลงตวย นี่ แข่งก๋องโลงตวย โต้ ก๋องหลายเนาะ ก๋องหนัก มีแข่งก๋องโลงตวย ก็ไปรวมบุญกั๋นเนาะ วัดน้ำดิบน้อย ดงนิมิตรนี่นะ โอ้ รวมลื่นก็ไม้ใหญ่เปิ้นหลาย ไปรวมบุญกุศล ใผจะไปเปิดโฮงตานนะ ใผจะไปฮับสังก็ติดต่อตี้ต้านรองพิเชษฐ์ สิริภัทโทนะ หรือว่าตางป้อหลวงแสวง หรือว่าปี้หนานหนอมเขา ลุงหนานขิดเขาก็ดี ป้อเล้งสาย แล้วก็อ้ายสุนันท์เขานี่ เทพวงศ์ เตชะวงศ์ เอิ้นไปตางป้อเสี่ยวชัยตวยเนาะ ป้อเสี่ยวชัย เหล็กกันทา เนี่ย ป้อเสี่ยวทรัพย์ ประจวบ แก้วสุข ป้อเล้งทาเขาเนาะ แม่ศรีเขาฟังอยู่ แม่ศรี แม่พรเขาฟังอยู่เนาะ แม่ศรี แม่พรเขาเนี่ย เปิ้นก็เป๋นแฟนรายก๋านนะ แม่สวยไล่เขาเนี่ยนะ ก็ฟังกั๋นไป เอิ้นไปตางป้อครูศรีโนนตวยเนาะ ป้อครูเก่าเฮาเนาะ เจริญปอนเนาะ อันนี้ก็ป้อครูตี้ได้ศึกษาฮ่ำเฮนกับเปิ้น ประสิทธิ์ประสาทวิชาความฮู้ของเฮาเนาะ แล้วก็วันตี้ 23 ทุกวันตี้ 23 เนาะ ณ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ เปิ้นก็มีก๋านทำบุญอุทิศทักษิณานุปทานไปหาครูบาเจ้าอินตา กตปุญโญ ทุกวันตี้ 23 วันคล้ายวันมรณภาพ วันนั้นเปิ้นครบรอบ 3 ปี๋ ก็ตุ๊ลุงก็ไปรวมบุญกับเปิ้นนะ แล้วก็ 23 หน้านี้เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมตวยเนาะ ติดต่อได้ตี้หลวงพ่อต้านพระครูโชติสุวรรณสอนนะ อันนี้ข่าวสารงานบุญนะ ศรัทธาญาติโยมตังหลาย ตี้ได้เอามาเล่าสู่จู้กับปี้น้องศรัทธาได้ฟังกั๋น ศรัทธาญาติโยม อันถ้าว่าใผตี้มีไลน์ตุ๊ลุงนะ ไลน์ตุ๊ลุงมันหายเนาะ ศรัทธาเนาะ โดยว่าพระน้อยมันฮู้เต้าบ่เถิงก๋านไปกิด กดไปกดมานี่ เออ เป๋นว่าหายไปหมดว่ะ ก็ขออภัยตวยเนาะ บ่ใจ้ว่าตุ๊ลุงได้เจิญออกอย่างนี้ บ่ใจ้นะ ไลน์ตุ๊ลุงหายไปเนาะ ก็ตะกอยเด้งมาเนาะ ศรัทธาเนาะ ก็ขอแจ้งบอกหื้อศรัทธาตี้เปิ้นมีไลน์ของตุ๊ลุง เพราะว่ามันลบไปหมดอะ หายหมดอะ หังอาจ๋ารย์พระครูอภิวัฒนวิกรมก็หายหมดอะ หังหลวงพ่อก็หาย แต่เริ่มเด้งมาแล้วนะ เริ่มเด้งกั๋นมาแล้ว เดี๋ยวก่อนเนาะ ศรัทธา ยังมีเวลาหลายอยู่ เอานี่มาว่ามันก้ำก่อนเนาะ ศรัทธา โอ้ นิทานเอาแล้วเนี่ย นิทงนิทานก็มีอยู่ พูกนี่นะ ศรัทธาญาติโยม ตุ๊ลุงก็จะเข้ารายก๋าน แล้วก็จะถือโอกาสว่าสืบจะต๋าหื้อศรัทธาตึงหลวงตึงหลาย โดยเมตตาธรรมอาจ๋ารย์ต้านพระครู ท่านสุมา ท่านอาจ๋ารย์เน้นหลักปัญโญนันท์นะ เปิ้นนิมนต์ตุ๊ลุงได้เตสน์ธรรมสารากะลินะ สืบโหราจาต๋า สืบจะต๋าเพื่อความเป๋นสิริเป๋นมังคละเป๋นมงคลต่อชะตานะ ขอหื้อพระอาจ๋ารย์เน้นหลักมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เป๋นร่มโพธิ์ร่มไทร แล้วก็เป๋นตี้ปึงปาอาศัยกับญาติกับโยม เผยแผ่สัจธรรมหื้อญาติหื้อโยมตวย สืบจะต๋าน้องเจเจตวย เจเจตวย แล้วตึงหลวงตึงหลายเนาะ ก๋านสืบจะต๋าเนี่ยมีความเป๋นมาเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย สมัยแต่ก่อนเนี่ยเล่ากั๋นฟังหลายเตื้อละนะ สามเณรติฆวตินะน่ะ ลืมไปละ เปิ้นก็เป๋นลูกศิษย์ของพระสารีบุตรน่ะนะ ก็มาอยู่ไปอยู่มานี่ พระสารีบุตรซึ่งเป๋นอาจ๋ารย์ก็มาอยู่ หน้าหมองหม่นเศร้าแล้วเณรเนี่ยนะ เณรเนี่ยหน้าหมองหม่นเศร้าล้ำเหลือ ไปผ่อปืดผ่อปะเกิดเตือน เออ สามเณรนี่ เป๋นว่าจะต๋าเปิ้นขาดนะ จะมรณภาพภายใน 7 วันเนี่ย ก็บอกหื้อเณรนะ อู้ เณรก็โศกเศร้าเสียใจ๋ไห้นะ จะไปลาป้อลาแม่ เดินตางไป ไปเข้าลำเนาไพรไปก็ปะน้ำต๋าหุนตาง แต่ก็ปะห้วยปะหนองคลองบึง ไปปะใส่ป๋าว่ะ ป๋าก่ำลังน้ำได้แห้งขอด ก็ไปใส่น้ำแม่ใหญ่ ไปปะใส่กระต่ายติดแฮ้ว ป่อยเนาะ แล้วก็ไปบอกหื้อป้อแม่ ปุโธ่ เป๋นว่าสืบจะต๋านี่มีตังหั้นมาแล้วเนาะ ศรัทธาเนาะ ศรัทธาว่า อี่แม่ อี่ป้อ ลูกนี่จะ 3-4 วันจะต๋ายแล้วเนาะ เปิ้นก็เลยห่างกระโจมสืบจะต๋าว่า ศรัทธา สืบจะต๋า มีแป๋งกระโจมสืบจะต๋า มีหมากเป้าหมากตาน มีขันต่างหยังต่างๆ เนี่ยก่ะนะ อย่างเฮาสืบจะต๋ากั๋นเนี่ยก่ะ สืบแปลว่าต่อลอ ต่อจะต๋า ต่อจีวิต สืบจะต๋า นิมนต์ครูบาอาจ๋ารย์มาสืบโหราจะต๋า อินทะจะต๋า ธรรมะจะต๋า เนี่ยนะเนาะ อินทะ ว่านี่ ปุตโต บทสืบจะต๋ายาวเหมือนกั๋นเนาะ อัตถิ อุณาสา วิจโย ธัมโม โลเก อนุตตโร แล้วอินทะจะต๋า สามเณรจบแล้วมัดมือ ตื้อขวัญ มาปัดขวัญ ฮ้องขวัญหยัง ปัดเคราะห์เลานามหื้อเรียบร้อย 3 วันมาก็เณรเนี่ยก็จืนบานหวานใจ๋ มากิ๋นข้าวลำกิ๋นน้ำลมน้ำ ตังใบหน้าใบต๋าก็จืนมาโด หน้าแดงแสงเฮอมาว่ะ 7 วันก็บ่เป๋นหยัง อยู่ได้ 120 ปี๋ว่าซะนะ เนี่ย อี้โด ก๋านสืบจะต๋าเนี่ยนะ ฉะนั้นวันพูกนี้ก็จะได้ทำพิธีอันเป๋นมังคละเป๋นมงคล หลังจากตี้เสร็จจากกิจกรรมไหว้พระฮับศีลหยังแล้ว สุมาขันแก้วเจ้าตังสาม แล้วก็ปั๋นศีลปั๋นปอนเนาะ อิตังยังกิญจิ วันตาน้อยวันตาหลวงเรียบร้อย เฮาก็จะได้เตสน์ธรรมสาลากริวิชสูตรเนาะ แล้วก็จะได้สืบจะต๋า สามเณรเอาหลักปัญโญนันท์ น้องเจเจ พร้อมกับศรัทธาญาติโยมตังหลาย เป๋นอันก๋านตี้ว่าเป๋นมงคลเนาะ วันพูกนี้เป๋นมงคลนะ ศรัทธาญาติโยมตังหลาย ตื่นเจ๊าๆ เนาะ ตื่นเจ๊าๆ แต่ว่าก๋านสืบจะต๋านี่มันจะบ่เหมือนสามเณรเอาหลักเขาเนี่ยนะ เปิ้นจบไตรต๋าหลายเปตเนาะ ศรัทธา ปุตโต เปิ้นครบสูตรนะ เปิ้นครบสูตรหมดน่ะ ศรัทธา ต๋ามตี้เปิ้นได้สืบจะต๋าออนไลน์นะ ตุ๊ลุงก็จะเอาครบสูตร ก็เอาครบสูตร สูตรว่ะ ครบสูตร ครบสูตร สูบน้ำก็ครบสูตรเหมือนกั๋น ก็คือว่าจะได้เตสน์ธรรมสาลากริวิชสูตร วันนั้นหลวงป้อใหญ่วัดพระบาทอุดมเปิ้นก็เตสน์แล้วเนาะ เปิ้นก็เตสน์แล้ว ก่อนตุ๊ลุงอ่านตั๋วเมืองได้นะ เปิ้นน้อยยัน น้อยยัน เตชะวงศ์ เปิ้นเขียนหื้อหลวงป้อบุญมี สิริวุฑโฒ นะ หลวงป้อบุญมีก็สืบมาตุ๊ลุง ตุ๊ลุงก็เอามาอ่าน โอ้ ได้จะดีอะ แล้วเอาไว้ในถุงย่ามตลอดเวลา มีหั้นเตื้อเนี่ยไปมุทิตาจิต มุทิตาจิต พระครูกัลยา กัลยาณะ เนี่ยก็ กัลยา ตุ๊ปีมหาอำนาจอะ เปิ้นได้เป๋นพระครูยะ ตุ๊ลุงก็ไปมุทิตาจิต วันนั้นตรงกับปอยหลวงสะปุงหลวงบ่เดีย อาจ๋ารย์เป๊กเปิ้นเป๋นตุ๊เจ้าก็เอาเครื่องไปจ้วยงานด้วย ตุ๊ลุงก็ไปจ้วยงานตี้วัดสะปุงหลวงเปิ้นปอยหลวงเนาะ ปอดีก็เอาถุงย่ามไปตำไว้ตี้เครื่องเสียง แล้วก็อัน เอาไว้ในหีบปู้นนะ มันคาดพองเอาอย่างนั้นซะแล้ว ถุงย่ามตุ๊ลุงหายหมดอะ ตุ๊ลุงไปอาบน้ำนะกะ มันปิ้นคืนนะ มันปิ้นคืนนะ โอ้ย ใบนัดหมอก้ามอย่างก้าใบ ธรรมเมืองอะเนี่ย สาลากริวิชสูตร หายไปอะ ปุโธ่ ก็ปาละพระน้อยเขาก็ระดมเซาะหาแหวดวัดนะ นึกใจ๋ว่ามันเอาสตางค์ไปแล้ว มันเอาไปขว้างไว้ตางหมู่แจ้งวัดก้านะ มิ เอาไปละนะ เอียะ ศรัทธา เสียดาย ปุโธ่ โอ้ อันนั้นนี่แม่นแต๊ๆ ตุ๊ลุงอ่านตั๋วเมืองได้ละ ผูกเดียวนั่นเนาะ ตี้ปี้น้อยยัน อาจ๋ารย์สุริยัน เปิ้นเขียนหื้อนะ ตั๋วเมืองเปิ้นงามนะ แต่หันมาตุ๊ลุงเลยอ่านตั๋วเมืองบ่ค่อยได้เว้ยเด้ เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย แต่พองหลิ้นพองก็จะไปถือสา ฉะนั้นวันพูกนี้ก็ตื่นเจ๊าๆ เน่อ เป๋นก๋ำลังใจ๋สามเณรเอาหลักปัญโญนันท์ ซึ่งเปิ้นก็จะสืบจะต๋า พร้อมกับน้องเจเจ พร้อมกับตึงโลงตึงหลายนะ สืบโหราจะต๋า เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับตนกับโตกับครอบกับครัวนะ อยู่ดีมีสุขกั๋นต่อไป เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศเน่อ ศรัทธานะ เปลี่ยนกั๋นอู้พ่อง ตุ๊ลุงก็จะได้เปิดสายหื้อศรัทธาได้โทรกั๋นเข้ามาเนาะ เช็คคลื่นเช็คสาย แล้วก็แจ้งผลก๋านฮับฟังก็ได้ อยู่ตี้ไหนตางใด โทรมาตี้เบอร์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ต่อก้อนตี้สอง แต่ว่านะเจ้า ใผใค่ฟังบทเดียวจบนะเจ้า ก็ไปฟังตี้ 137.5 ป่ายางหลวง วันติ๊ด 11 โมงครึ่ง จบตี้สี่ต๋อนเนาะ แล้วก็รายการจารุพร วันเสาร์วันอาทิตย์ 2 ทุ่มนะเจ้า เจ้า ปอตะวานะเจ้า ถ้าบ่ไปหาป้อแม่หนุ่มเฒ่า จื้อตี้จากเจ้าเนิ่นนาย 65 ปี๋นี้ เห็ดคงออกหลาย แม่ก้ามาขายกาดเน่อเจ้า รอสักหว่างน้อ แม่ปอแก่เฒ่า อดเอาเต๊อะเจ้าตายาย มันหังแป้งล่ำ ลิตร 200 ป๋าย อดเอาเน่อยาย รอถูกก่อนเจ้า ปอลิตร 100 ป๋าย เห็ดก็เลยเฒ่า ซื้อมาแล้วเจ้านายดำ เอ็นดูป้อแม่ กิ๋นก็บ่ลำ เห็ดถอบนายดำ กิ๋นป่องปี๋เจ้า เกี่ยวก็บ่มี เพราะเป๋นคนเฒ่า เห็ดมันหังเฒ่าแต่นา ซื้อหื้อเปิ้นเต๊อะ ปี้น้องเอาอา ได้กิ๋นแล้วนา 6 ปี๋ 68 บ่ใจ้เสียเงินเป๋นหมื่นเป๋นแสน ตี้เหล้าแปงๆ ยังซื้อกิ๋นได้ บางคนนั่นเนาะ ป้อแม่เปิ้นต๋าย กึ๊ดเถิงอาลัย ซื้อวางข้างหล่อง ตึงบ่ได้กิ๋นเน่อหมู่ปี้น้อง เอามือต่อยหล่อง เปิ้นบ่ได้ยิน ต๋อนมีจีวิตบ่ซื้อหื้อกิ๋น เห็ดถอบเห็ดดิน หาว่าแปงล่ำ ปันถูกต่อแถมเนาะเจ้าเนาะ กำยองวันละกำเนาะเจ้า ในบทกลอนกำว่าหล่องเนาะเจ้า ภาษายองเปิ้นฮ้องว่ากล่อม ภาษาไทยแปลว่าโลงศพเจ้า ไหว้สาเจ้า อ้าว สาธุแม่น้อย ประมาณลิตร 20 ตุ๊ลุงซื้อกิ๋นน่ะนะ ก๋านพยายามมาตานก็อันตี้มันดำนะ ตุ๊ลุงเขียวบ่ดีเน่อ เอาอันขาวๆ เจริญปอน เจ้า แก้วไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ อันนี้แม่สายพิณเน่อ เอาให้หน่อยนี่เหรอ เจ้า เจ้า ตะเกียนฟังตุ๊ลุงเตศน์ธรรม เรื่องกรรม เดี๋ยวเจ้าจะร้องเพลงกรรมสักกำนะเจ้าเนาะ โอ้ กรรมเนาะ กรรมของเรามากมาย เกิดแก่เจ็บตาย ทุกวันเวียนว่ายหลายปี อยากจะหลุดพ้น ที่ถึงมันเป็นที่ มาฟังเทศน์ที่วัดดอยหล่อหมู่เฮา อย่ามาช้าไปไม่ทันเวลา หยุดช้าแล้วนะ ต่อไปก็จะทำ เป็นคืนที่เศร้า ได้ตั้งใจฟัง นี่เป็นเวรกรรม ท่านตุ๊ลุงยองจ้วยเฮา มาคลายกรรม ที่เราทำให้สูญสิ้น เมื่อได้ยิน ชวนแล้วอย่ามาสาย ภาวนาทุกข์ทำไป ขอเพียงได้พ้นเคราะห์โศกทั้งปวง หัวใจจะได้รัญจวน อย่ารีบด่วนห่างไป ถึงแม้จะตายวันใด ก็ไม่ไวเกินกาล อาจารย์ขอดวงวิญญาณของศิษย์นั้นไปสู่นิพพาน ได้คอยเฝ้าคอยชั่วนาตาปี ตราบจนชีวิตนี้ ไปทำเรื่องกรรมหื้อฟัง ขอบคุณเจ้า แล้วไปจ๋าเจ้า กำลังใจ๋ตุ๊ลุงตวยเน่อ สาธุ เอ้า อันนี้แม่สายพิณเน่อ จ้างซอประจ๋ำคืนเนาะนะ ขอบคุณแม่สายพิณ กัลยา เจริญปอน ไหว้สาตุ๊ลุงครับ ปี้น้องบ้านไก๋ ป้อหนานประเสริฐ นาน้อยนาแดง ฟังเจ้าตั้งแต่เปิดเรื่องนิยายนี่มาแล้วครับ วันนี้เนาะ เข้าใจ๋ดีครับ นาน้อยนาแดง ครับ นาน้อยนาแดงครับ ติดตาม มา ก็ได้ยินเสียงได้ยกดีใจ๋ก็ได้อู้เลยละ จังหวัดน่านเนาะ ครับ จังหวัดน่าน ฟังชัดเจนดีเนาะป้อ อยู่ฟังคืนไหนเนี่ย ครับ ชัดเจน ชัดเจนดีครับ อ๋อ ดีแล้ว ดีแล้ว มีอย่างกวนอย่างนี้เลยครับ โอ้ ขอบคุณป้อหนานหลายๆ เน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ตุ๊ลุงอยู่ดีมีสุขนะครับ เออ อย่ามีอันโรคภัยเบียดเบียนตุ๊ลุง ตุ๊ลุง อย่าอายุมันยืนยาวครับ โอ้ สาธุ สาธุ ปี้น้องบ้านไก๋เน่อนี่นะ ปอนั้นป่าเสด นาน้อย นาแดงปู้นนะ เมืองน่านปู้นนะเนี่ย ดู อ้าว โทรกั๋นเข้ามา 089-955-6506 อยู่ตางใดก็แจ้งผลก๋านฮับฟังมาก็ได้ ยายพรมาแล้วนะ 105 นี่ยายพร อ้าว ฟังเจ้าแล้วเนาะ ยายพร เจ้า ดีเจ้า เออ ดีแล้วกะ เดี๋ยวหลับละกั๋นหน่อย ร้องวัวแดง ยายพรฟังสถานีไหน สถานีหยังว่า เออ 103 เออ 103 ก็แดนดินถิ่นล้านนาเน่อ นะ เจ้า แดนดิน อันนั้น เปิ้นติดสองติดเปิ้นก่อน อันนั้น วัดฝายหินนี่เปิ้นจะต้องซื้อใหม่หมดอะ ปุดทำก้าวนี่ ปุด โอ้ ดังทะลุ ทะลุทะลงเน่อ ทำก้าวนะ อาจ๋ารย์วิศวัตรว่าปุดบ่ต่ำกว่า 50,000 อะ เอ้ยดู เนี่ย ก๋านมันสอดกำเนี่ย มันจะมาร้อยสองร้อยนะลุงเอ้ย จ้วยกั๋นฮอมเน่อ อันนี้ เออ ดีมาละ เออ ก็มาดีกว่าดังอะเด้อ มันใจ้แก่ไฟฉายนี่ เออ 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 แม่นอะ ฟังแต๊ๆ ฟังแต๊ๆ ผูกสืบชะตานะ ผูกสืบชะตาเด้อ ผูกสืบชะตากับเน้นหลักเด้อ สาธุ สาธุ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ 089-955-6506 เจริญปอน เจ้า สาธุ แม่น้อม เจ้า แต่ว่าบ่ตันได้โทรเด้อ ไปเป๋นหยังก่อ แม่น้อม อนุวงศ์ จากต้าจ๊าง เจ้า ร้อง ชัดเจนดีเนาะ ฟังเก่า เจ้า ฟัง ยินดีเจ้า ฟังห้วยตองสัก โอ้ ตางนั้นนี่แน่นอนกะ อันนี้ก็ซ่อมใหญ่แล้วลูก ชัดเจน ได้ยินแผวปู้นน่ะ แผวหนองเหงือกปู้นนะเนี่ย อ้าว ขอบคุณแม่น้อมเน้อ วันนี้ลูกเจ้าอย่าใส่บาตร เออ ดีกะ ดีกะ จรเจ้า โอ้ ขจรพอใจ เออ เพราะว่าก่อนสานี่ ก่อนสานี่เปิ้นโบสถ์ด้วยกั๋นเหรอ เออ ให้ได้จ้วยตุ๊เจ้าเนาะ ขอบคุณแม่น้อม สาธุ สาธุ 089-955-6506 อ่ะ โทรกั๋นเข้ามาเน้อ เช็คคลื่นเช็คสาย หรือว่าแจ้งผลก๋านฮับฟังมาเนาะ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดอะ ครับผม ฟังอยู่นะครับ โอ้ วันนี้ปอถนัด ติ๊กโพสต์มาเด้อ ครับผม เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ เออ โข่งเปาเน้อนี่นะ หมู่ 4 โอ้ ขอบคุณปอ ชัดเจนครับ ชัดเจนดีเนาะ ครับ สาธุ ตางปู๊นก็แน่นหนาเน้อ โข่งเปา บ้านหลวง จอมตองนะ ดอยแก้ว สบเต๊ะนี่นะ โอ้ เปิ้นฟังกั๋นหลายแต๊ๆ เจริญปอน เจริญปอน เออ อันนี้ อัน ปอขนอ แม่น ปอหนานปานครับ เออ ปอหนานปาน ปอหนานปาน เออ ปอหนานปานมาละ ปอหนานปาน อินมาศนะ เออ วันตี้ 29 นี่ก็จะตานเหมือนกั๋นนะ วันตี้ 29 ครับ วันตี้ 29 นี่ตานหยังก่อ ตานกุฏิของเขา โอ้ ถวายตานกุฏิเนาะ ครับ ครับ กุฏิอันของวัดหยังก่อ วัดท่าซบเซ้าครับ อ๋อ ท่าซบเซ้า ครับ คือลายตางรถไฟอะ คุณจำวัน เออ ไปตางรถไฟอะเนาะ ครับ ครับ โอ้ ดีแล้วก่ะ อ่ะ เตียนตุ๊ปีตุ๊ลูกอยู่หั้นก่ะ ครับ ครับ ท่านพระครูอยู่หั้นเนาะ อยู่หั้นครับ เออ อยู่หั้นครับ เออ เออ อ่ะ ดีแล้ว อ่ะ ตางกุฏิส่วนตั๋วป่ะเนาะ กุฏิรับรองก่ะ ครับ ก๋ำลังใจ๋เน้อตุ๊ลุงเน้อ ขอบคุณปอหนานเน้อ ครับ สาธุ สาธุ อ่ะ ปอหนานปาน อินมาศ ปอจ๋ารย์วัดเน้อ เปิ้นจะตานกุฏินะ ตี้วัดท่าซบเซ้า อ่ะ ไปตางรถไฟนั่นเน้อ ไปตางรถไฟ เจริญปอน เจริญปอน แม่อยู่ไหน กราบไหว้สาเจ้า ตุ๊ลุงเจ้า แม่อยู่ไหน อยู่โข่งเปาเจ้า เออ แม่อยู่ไหน แอ ม่ละอ่อนเหรอจ๊ะ เออ แม่ละอ่อนเนาะ เออ แม่ละอ่อนฟังเจ้าละกะ โขงเป๊าเนาะ เจ้า โขงเป๊า โขงเป๊าหมู่หยังน่ะ หมู่ 11 อะ ฟัง ฟังตุ๊ลุงม่อนนี่ หมู่ 11 เนาะ หมู่ 15 เจ้า เออ หมู่ 15 โอ้ ขอโทษ เขียนไว้ หมู่ 15 เนาะ โอ้ บ้านเปิ้นกว้าง กับโรงเรียนมัธยม เออ ได้ใก้กับโรงเรียนมัธยมอะ โอ้โห ชุมชนหนาแน่นดีหั้นนะ โอ้โห กับไปบิณฑบาตเปิ้นใส่หลายขนาด โขงเป๊า โขงเป๊า ขอบคุณแม่ละอ่อนเน่อ เจ้า โขงเป๊าฟังไปติ๊กๆ โอ้ ผูกก็สืบจะต๋าตวยกั๋นเน่อ ผูกนะ สืบจะต๋าตวย สามเณรเอาหลักเฮา เจริญปอน นมัสก๋านตุ๊ลุงยอง โอ้ อันนี้ตั๋วจริงเสียงจริงมาแล้ว ป้ออาจ๋ารย์ป้อหนานอ้าย ครับ ป้อหนานอ้าย แพะโป่ง แพะโป่ง ได้โทรมาแต่ว่าโทรบ่ตันสักกำ เออ เปิ้นเป๋นหยังติดแล้วเหรอ เออ นั่นกะ ติดละ ติดละ แพะโป่งเนาะ โอ้ ฟังชัดเจนแล้วเนาะป้อหนาน โอ้ ชัดเจนดีเฮ้ย โอ้ แล้วนี่สถานีมันบ่ค่อยดีนัก เออ เดี๋ยวนี้ดีละ ดีละ เดี๋ยวนี้ดีละ เออ เดี๋ยวดีแล้วเนาะ โอ้ อยู่เปิ้นกวาดโมนนี่เนาะ ฮะ อยู่เปิ้นกวาดโมนเดี๋ยวมันก็มาเนาะ เป๋นหยัง มีโอกาสไปแอ่วอยู่กั๋น ฝีมือเปิ้นแป๋งเน็ต โอ้ อันนี้นี่เปิ้นไม้กวาดเปิ้นเอามาตานเนี่ย ป้อหนานอ้าย ครับ ครับ โอ้ ครับ เอาไปวัดปากทางเจริญ 2 อะ ดีละ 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 เฮาตึงยึดไว้อันนั่นแหละ อันเนี้ยนะ มือไผอะ พะน้อยเขามันกวาด มันว่าเฮ กวาดแล้วต้องเอาตั้งไว้นะ ไปเอาตั้งลุ่มมันตั้ง มันหย่อหมดอะ มันต้องเอาตั้ง เออ ย่อหมดกะ ย่อหมดอะ ต้องเอาป๋ายมันขึ้นไง พร้อมจางเอาไว้อะ มันต้องเอาตั้ง เอาตั้งขึ้น ขอบคุณป้อหนานอ้ายเด้อ ครับ นมัสการครับ สาธุ โอ้ อันนี้มันจะธรรมดา เปิ้นจ๋ารย์วัดเหมือนกั๋นเด้อ จ๋ารย์มาสองจ๋ารย์แล้วเด้อ อย่างจ๋ารย์หนองบัวขอขาเด้อ เจริญปอน เออ สาธุครับตุ๊ลุง เออ อันนี้ อันนี้กะ จอมยุทธอะ ไปตางใด ฮะ หนานทิกมวย โอ้ ปี้หนานจันทร์ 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 หนานซิกใหม่มาแล้ว หนองเขียด 1 มาแล้ว ฟังเจ้าแล้วบ่ โอ้ อันนี้เปิ้นฟัง ครับผม ฟังเจ้า เสียงเขาม่วนอะ เออ ทำกำ ครับ เออ ทำกำ ทำกำ ผู้ก็จะสืบชะตาเนาะ ผู้สืบชะตา ผู้เตียนมันก็ทำมันก็ ลูกฟังตุ๊ลุง ลูกฟังตุ๊ลุงเข้ารายการใหม่ๆ แล้ว โอ้ ดีแล้วก็ขอบคุณหลายๆ เด้อ อี้กะน้อยนานต้องฟังกั๋นพ่อง ครับผม เออ ตุ๊เจ้าเก่าลูกเนาะ ครับ ครับ ดีละ ดีละ ผมฟังได้ก็ฟังนั่นเนาะ เออ อากา ผมตั้งได้ก็ฟังนั่น เปิ้นพอว่าหุ้มก้องหุ้มกองอะ ครับ เนาะ ครับ ครับ ครับผม ขอบคุณปี้หนานเด้อ สา ธุ สาธุ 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 ปี้หนานจันทร์ เจ้าปี้หนานอ้ายเนาะ ปี้หนานอ้ายยอดใจ อยากจะไปเลี้ยงควายตี้ก๋างตุ้งนา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์เจ้า อ๋อ นี่ แม่เสาวลักษณ์ ตุ๊ลุง เนาะ ถ้าบ้านอุดมบ่ได้ยินเจ้า เออ อันน่ะ เออ ย่าน จักแซดตั้งแต่ 3 โมงนะเจ้า เออ อัน มันอาจจะเป๋นแต่อินเทอร์เน็ตแกเนาะ เจ้า อาจจะเป๋น อันนี้ดูฟังตุ๊ลุงในเฟซนะเจ้า อ๋อ อาจจะเป๋นอินเทอร์เน็ต หรือว่าฝนตกไฟดับจะได้ก็บ่ฮู้เนาะ เจ้า เพราะว่า ตรงวันชัดดีขนาดอะ วันนี้ ตี้เตอ ตะเมืองฝางโทรมาสักลายโด เจ้า ขอบคุณแม่เสาวลักษณ์เน้อ เจ้า ชัยปราการ เจ้า ไหว้สาเจ้าตุ๊ลุง ชัยปราการเนาะ ตี้เตอ ตะเมืองฝางมาสักสายเนี่ย แม่แจ่มว่าจะได้ แม่แจ่ม แม่ขันแก้วตังสาม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ ฮัลโหล ฟังอยู่ แม่ แม่ดวงดีนะ เจ้า อ๋อ แม่ดวงดีน้ำลัดดูเนี่ย แม่ดวงดีน้ำลัดบ้านแม่ใจ๋เขาอะ ตุ๊ลุงจ๋ำเสียงแม่ดวงดี ไปจ๋ำได้ ฮ้อมได้แหละ มันจะว่ามาตึงวันเนาะ ตุ๊ลุงจะจ๋ำได้กู้คนอะ มันต้อง มันพลาดพลั้งไปพ่อง มันเดี๋ยวก่อนมันจะจ๋ำได้กู้คนนะ ฟังตุ๊ลุงตึงวันนะ ถ้าตุ๊ลุงออก เออ ผู้ก็มาอยู่เน้อ ผู้ก็สืบชะตาเน้อ เออ เออ เอา จะปล่อยได้นะ มันเจ็บหัวเข่าตุ๊ลุง โอ้ ก็เหมือนกั๋นน่ะเนาะ สัจธรรมโดเนี่ย เฮาใจ๋มันมาเมินโล เป๋นหยัง เป๋นหยังเน้อ ใจ๋ไม้สี่ขาเนี่ย เออ ดีก่ะ เออ อามใจ๋ เยี่ยมเป๋นหัวบ่าหัวเข่าเอ้ย เออ เปิ้นเป๋นหัวบ่าหัวเข่า เปิ้นเตียวได้นะ เออ เนาะ เป๋นบ่าหัวเข่าเอ้ยก็ อ้าว ขอบคุณแม่ดวงดีนะ เป๋นก๋ำลังใจ๋เน่อ บุญตวยเน่อ เออ ตุ๊ลุงก็คือยาขนาดได้ใจ๊ไม้กุงโกะสี่ขานะ เอ้า เจริญปอน ไหว้สาตุ๊ลุง ปอน ป้อบุญตันกะ ครับ มาแล้ว มาแล้ว ป้อบุญตัน สามยอด สามยอด ตันเน่อ ป้อบุญตัน ครับ ป่าไร่ ฟังเจ้าแล้วกะป้อ ฟังเจ้าแล้ว สามยอด ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อป้อเน่อ สา สาธุ ปะโธ่ ป้อบุญตันนี่ก็แน่นหนาเน่อ ฟังกู้ตุ๊นกู้องค์อะเหมือนกั๋นนะ เปิ้นก็โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ อะโหล อะโหล ไหว้สา ไหว้สา เออ ไหว้สาต้านเจ้า เออ หลวงพ่อมานิตว่า ไหว้สา ไหว้สา สายบุญมาละ เออ มาละ มาละ โอ้ รายงานข่าวอันนี้หน่อย เรื่องก๋านฟังวิทยุนี่นะ ครับ ครับ เดี๋ยวนี้เริ่มแทรก เริ่มแทรกแล้วเน่อ คลื่น 103 นี่นะ มันจะมีสถานีใก้ๆ เปิ้นเริ่มเปิดอะ เอาก๋ำวิทยุนี่ต้องบิดก้นบิดหน้าตวย อั้นว่ากั๋วมันหลุดอะตุ๊ลุง อ๋อ มันได้ยินมันมีเพลงมีหยังมาตอบมาแตนนี่ละ วันนี้ วันพูกนี้ได้สืบชะต๋าโดยสามเณรลักษณ์เนาะ เออ แม่นอะ แม่นอะ เออ วันเสาร์อะ พอดีผมเกิดวันเสาร์ก็เอาดีแต๊ๆ วันพูก เออ เกิดวันเสาร์นะเนาะ นะ เกิดวันเสาร์ก็ โอ้ แต่ ก็วันเสาร์อะเนาะ เออ เสาร์ วันเสาร์ วันเสาร์ โอ้ มันบ่าเดี่ยวนี้ถ้าหน้าฝนทุกอย่างมันเกิดขึ้นได้หมดอะ เรื่อง ครับ ดินฟ้าอากาศแปรปรวน ฝนก็จะมาแถมละ ตังคลื่นสถานี ตังเน็ต ตังหยังก็เริ่มจะลวนๆ กั๋นไปทองหรอก เนาะ มันก็เป๋นธรรมดานะตุ๊ลุงเนาะ เออ เป๋นธรรมดาเนาะ มันก็อันน่ะ แต่ว่าตุ๊ลุงไปลำปางปิ๊กมาค่ำก่อ โอ้ ก็ยังมาเข้ารายการอยู่แล้วก่อน 3 โมง มาก่อน 3 โมง เออ เพียง 10 นาทีน่ะ อ๋อ ครับ ผมบ่ได้ฟังต๋อนบ่าย เพราะว่าท่าเปิ้นขึ้น มา เออ เปิ้นมาขึ้นแอวโลด เออ จะมีงานโดเนาะ จะมีงานเดี๋ยว 30 อะ โอ้ ช่วงนี้มันว่าแทบจะไม่ได้นอนเลยอะ นั่นนี่ ห้องเที่ยว ห้องเที่ยวเฮิงเปิดแทบเนาะ เออ อันนี้เจ้าอาวาสโด ฮะ อันนี้เจ้าอาวาสโด โอ้ ใครได้เณรสักห้าตั๋วนะ เณรมาผ่อมาอยู่ด้วย เออ ลุงผมกลัวผีว่ะ อ๋อ มันอยู่ไก๋ตี้แล้ว มันไก๋ตี้ มันไก๋ป่าช้า เออ ผมกลัวผีว่าเณรเขาอะ ว่ามันหยังไงเนาะ ถ้าถามบางคนว่า อู้ จ้างผมนอนเรือนหมื่น ผมนอนว่านอนคนเดียวเอง แต่ตุ๊ กลัวนะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ ว่าได้ครับ ฮัลโหล อ่ะ ได้ยินก่ะ ได้ยินก่ะ เออ นะ เฮาอยู่นี่เฮาก็ฝนตกเนาะ เปิ้นเรียกว่า ฝนตก เออ มันไก๋อันก็ เฮาก็มรณสติกำสอนน่ะเนาะ เออ ก็เป๋นอสุภะ เป๋นกรรมฐาน เป๋นกรรมฐาน โอ้ ถ้าเปิ้นกั๋ว ถ้าเปิ้นกั๋วจะได้ตุ๊ลุง กระดูกตี้อันเปิ้นเก็บก็ยังกั๋วเนี่ยว่ะ เออ ก็ไปกั๋ว อย่างผมนี่มันกั๋วด้วย มันอยู่คนเดียวก็ได้ แต่มันงอมนะก่ะ ฟังเทศน์ก็ฟังมรณสติไปโตยเนาะ มันเหมือนนะ ถ้าวันเกิดเฮาก็คือวันแก่เฮาวันนั้นเนาะลุงเนาะ ครับ นั่น แก่แล้วก็มีหาเจ็บ เจ็บแล้วก็ต๋าย ก้องกั๋นเนาะ สัจธรรม ฟังธรรม สัจธรรม ฟังแล้วก็คือมันได้ธรรมะสอนใจ๋เจ้าของไอ้เนาะ ก็กั๋วมันหยัง ขอบคุณตุ๊ลุงเน่อ ครับ ครับ ขอบคุณหลวงพ่อด้วยเน่อ ไหว้สาตุ๊ลุง โอ้ ไหว้สา ไหว้สา เน่อ ครับ วันพูกจะสืบจะต๋าจะสำเนียกนักเน่อ เออ ครับ ครับ สาธุ สาธุ โธ่ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ เปิ้นก็จัดรายการตี้ มก.เชียงใหม่นะ มก.แม่โจ้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะแม่ แม่คำนวณ วันดินดำ ตำบลเจซ้อน อำเภอเมืองปาน ลำปางเจ้า เออ เจซ้อน เจ้า วะ ก็ฟังอยู่เน่อเจ้า ชัดเจนดีเจ้า เออ แม่ฟังอยู่ตี้ไหนเนี่ย คืนไหนเนี่ย อัน คลื่นแดนดินถิ่นล้านนาเจ้า โอ้ โพสต์ไปไก๋ขนาดแต๊ เออ เจ้า ก็ 2 วันแล้วก็ได้ยินนะ แต่ว่าก็บ่ได้ยินตุ๊ลุงนะ วันก่อนก็บ่ได้ยินเจ้า เออ มันดังแซ่บอะ ชัดเจน มันก็ดินฟ้าอากาศนะ เนาะ พรุ่งนี้ดังอยู่เด้อ พรุ่งนี้สืบชะตา พรุ่งนี้ดังอยู่ เจ้า แม่คำนวณ อันนี้กะ เจซ้อน ถ่ายทอดกะ เออ มันถ่ายทอดแล้ว ถ่ายทอดเดี๋ยวนี้กะ อย่างเอี้ยกะ อย่างวันนี้เอี้ยกะ เออ เอามาเจ้าเอี้ยไหน มาเจ้าเอี้ย อ๋อ เจ้า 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 จะติดตามฮับฟังตวยเจ้าเน่อ เออ สืบชะตาด้วยกั๋นเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตวย สาธุ เจ้า กราบไหว้สาเจ้า เอิ้นไปนางยายพรด้วยเน่อ ยายพร เอาไหมขาวมัดติดเสาอากาศ แล้วก็เอามัดหัวนู่น เจริญปอน กราบนมัสการครับ โอ้ย ปิ๊งมาแล้ว ป้อหนานจันทร์ ครับผม มาแล้ว ตั๋วแทนปี้น้องตุงหัวจ๊าง ครับผม สบายดีเนาะ ครับ อ่ะ ต๋ามอัตภาพ ป้อหนาน ต๋ามอัตภาพ เหมยมไข่ ครับ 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 ห้วยปิง ตี้เปิ้นว่าอากาศบ่ดีอะ ผมก็เคยได้ยิน มันก็บอกว่าแค่นี้ มันจะหมุนไปหมุนมาโทรศัพท์ ต่อสาย ต่อสายขึ้นไปสักหน่อย ซ้ำได้ยินที เออ จะได้อะไรกับเลย อยู่สองเครื่องอะ สองเครื่องอะ ครับ เออ ดีละ ดีละ โทรมาก็ดีใจ๋ ขอบคุณปี้หนานจันทร์เน่อ ปอหนานจันทร์นะ ห้วยปิง ห้วยปิง ครับ ตุงหัวจ้าง อากาศดีครับ ฟังตลอดเลยครับ โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เน่อ วันตี้ 9 10 11 ก็ปะกั๋นตี้บ้านปางเน่อ ไปแสดงตั๋วตวย ไปแสดงตั๋วตวย เออ ครับ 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 ไปแน่ ครับ สาธุ สาธุ แม่นนะ แม่นนะ ตั้งแต่เดี๋ยวนี้ไปอะ เออ ดีละ ดีละ ขอบคุณนานๆ เน่อ เออ วันนั้นก็หลวงพ่อมานิตเข้าไปก็ท่ามกลางฝนตกนี่ ไปบ้านปาง โอ้ ไปหลายตี้ก่ะ แม่พันธาวรรณะเขาน่ะ เปิ้นไปกั๋น เออ เจ้าก็ลืมถามอะ หลวงพ่อมานิตฟังคืนไหนอะ นะ แดนดินถิ่นล้านนาจ๊ะ หรือว่าฟังตางอินเทอร์เน็ตจ๊ะ แต่ว่าฝายหินนี่รอสัก 2 ติ๊ดเน่อ เปิ้นก่ำลังปรับปรุง เปลี่ยนใหม่หมดอะ สายก็เปลี่ยนใหม่ ทำกำเนี่ย ทะลุทะลวงเน่อ ดังขนาดเน่อ นะ อาจ๋ารย์วิศวัตรก็เกียมมาเน่อ 50,000 ผิดละ ใผจะฮอมก็ฮอมเน่อ มนๆ นี้นะ ยายพร มนๆ นี้ เออ แม่เพ็ญว่าไปเลย อ้าว ว่าสาเจ้า แสงไฟสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้า ขอชัดเจนให้เราสาธุลุงเน่อ เออ เออ แม่เพ็ญ โอ้ ขอบคุณแม่เพ็ญขาวเตี้ย อันนี้นี่สะพานบุญเน่อ จากวัดบ้านตาดจ้าง ตาดจ้างนี่มีหลายก่ะ แม่บัวคำนี่หายไปเน่อ แม่บัวคำนะ แม่บัวคำ แม่น้อมนี่มาแล้ว แม่น้อมนี่ใจ้ แม่น้อมมาแล้ว แล้วก็แม่ดวงดี เป๋นว่าแม่เฮาฟังกั๋นเนี่ย อย่างเปิ้นเจ็บเป๋นนะ แม่ดวงดีเป๋นว่าใจ้กงโกะสี่ขาก็เหมือนแม่ตุ๊ลุงอะ เมื่อก่อนก็นะ เวลาเปิ้นลุ่มหายต๋ายจากไปก็เอากงโกะสี่ขาไปไว้ตี้อนามัยบ่ เอาไปฝากไว้พุ้นเนาะ ก็เฮาบ่ฮู้ใผอะเนาะ สำเติอย่างปอสมจิตอะ ปอสมจิตนี่เปิ้นก็ฟังนะ แม่ทาปู้นนะเนาะ บ้านทาปู้นนะ แม่ทาอยู่ไหนก็ อยู่แม่ย้อยกั๋น แม่ทาเนาะ แม่ย้อยสันทรายอะ เฮาฟังเปิ้นอู้ป้อยจะดี เป๋นว่าเปิ้นลุกเตียวบ่ได้นะ เนี่ย ศรัทธา แฟนรายก๋านตุ๊ลุงนี่จะใค่เป๋นอย่างอั้นกั๋นเนาะ เอาน้ำสายเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใสมาแล้ว แม่จัน คนตี้ฮับได้ 104 ก็จ้วยกั๋นฮอมกั๋นเนาะ คนตี้ฟัง เออ แม่นอะ เออ จ้วยกั๋นฮอมกั๋นเนาะ อย่างอาจ๋ารย์พระครูว่าน่ะ กั๋นเวลาวิทยุดัง ศรัทธาดัก ก็เวลาวิทยุดัก ศรัทธาดัก บอกกั๋น หมายเลขบัญชี 104 คนตี้ฟัง 104 ก็จ้วยกั๋นฮอมกั๋น คน 100 200 อะ ทำบุญแล้วกั๋นเนาะ แม่นๆ แต่ก็ โอ้ คืนนี้มันแจ่มแห้มดีนะ หน้าด่ามันสีกำมันยังอู้เป๋นหมื่นเป๋นแสนมันอะ โอ้ เก็บไว้ 50,000 น่ะ อาจ๋ารย์วิศวัตรว่าดู จกกระเป๋าโต๊ะเก่าตวยน่ะ จ้วยกั๋นฮอม อาจ๋ารย์วิศวัตรอินดูเปิ้นน่ะ เออ ตุ๊ลุง นั่นแหละ ตุ๊ลุงก็ จะฮอมตวย ถ้าว่ามันเนาะ ตักไปก็ง่องกั๋นตึงเมืองอะนะ เออ ตุ๊ลุงก็จะฮอมตวย ฮอมนักคนหน่อยก็มีกำ อินดูเปิ้นน่ะ โอ้ ก็เปิ้นมันลิงก์สัญญาณเฮาไปกั๋น เดี๋ยวนี้ก็ลิงก์อยู่นะ เปิ้นไปตางอินเทอร์เน็ตนะแม่ วิทยุมันดังนะ แต่อินเทอร์เน็ตดังนะ อินเทอร์เน็ตดังอยู่นะ เออ ดังอยู่ ดังอยู่ แต่บ้านแม่นี่ ฮับได้เนอะ เออ 104 นะ มันได้ มันได้ ฮะ ตู้เขาฟังมันได้ เพราะว่าต้องฟังตางเน็ต มันไก๋อะเนาะ มันทะลุไปตางปู๊น ไปตางบ้านปู๊นอะ แจ้ห่ม ว่าตางบ้านแม่ฟองครับวะนะ แม่ตา แม่ตาในครับวะ ถ้าเฮานี่ฮับได้แดนดินถิ่นล้านนา เออ ป้อดมนี่กับห้วยตองสักนี่ มันก็สับเป๋นเตื้อ เตื้อก็สับ ป้อดมนี่แน่นอนเนาะ ป้อดมนี่ชัดเจนก่ะ เออ ป้อดมนี่กับแดนดินถิ่นล้านนานี่ชัดดี ปวดโตทำกำนี่แหละ บ่ไปลืมเด้อ น่านฟ้านะ น่านฟ้าเรดิโอเนี่ย ปวดโตของลุงตะวัน ลุงนิรันดร์เนี่ย ทะลุทะลวงมาเน้อ เดี๋ยวนี้เปิ้นปรับปรุงใหม่นะ ต้านได้ยินแผวอันเจียงดาวเปิ้นว่าดู ตางเฮาได้ยิน เออ มัน เปิ้นปรับปรุง มีเวงมันมีไหน ก็อยู่ตี้บ้านป่าแดดอะนะ แดนดินถิ่น บ้านปู๊นน่ะ บ้านแม่โนนเขาบอกอะ ของน่านฟ้าเรดิโอของลุงนิรันดร์ปานดอนตองเนี่ยกะ เปิ้นไลน์มาบอกกั๋นนะ เออ ดีก่ะ มันมีหลายอะ ฟังได้ก็ได้นะ เปิ้นจะเปิดได้นะ แล้วก็เปิ้น โอ้โห เปิ้น เปิ้นลงทุนกั๋นนั่นแหละ ดีละ ได้บุญกั๋นตึงหมู่ตึงหมด คืนบุญเนาะ เออ คืนบุญแล้ว คืนสีขาวเอา นะครับ ว่างไปไปติ๊กๆ อะ เออ ย้ายฐานนะ ย้ายฐานไปกรุงเทพฯ วันนี้ อันนี้โวยเนาะ โวยอ่ะ โวยอ่ะ เออ ก่อนเดือนเก้าปิงนี่ก็ได้นั่งแล้วก้า เจอของจริงแล้วนะตอนนี้นะ เออ เจอของจริงอ่ะ อาจ๋ารย์พระครูบอกมาแล้วนี่ เออ ไปอยู่เชียงใหม่ได้ไป 3 เดือนผมได้ เออ นั่นก้า ไอ้ถอนทุนคืนหมดอ่ะ ถอนมัดจ๋ำ จะเป๋นจุกเป๋นอยากอะ นั่นนี่ เงินอยู่ตี้เฮาอ่ะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ สาธุ สาธุเนอะ เออ เอาแถมสายนะ สุดท้าย ผู้ฟังกั๋นได้ใหม่เนาะ เจริญปอน เจริญปอน สาย สุดท้าย สวัสดีครับท่าน เออ อยู่ตางใด ป้อออก น่านฟ้า น่านฟ้า โอ้ นี่มา 4 โมงแล้ว ปอดโต้ หัวหน้า หัวหน้ามาละ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปานดอนตอง แหมได้แต่เปิดอะ นะ ครอบคลุมหมดเด้อ ก็เปิดหมดแล้วเนาะ ฮะ เปิดแล้วกะ เออ อ๋อ ตึงวันก็ลิงก์ตี 4 ตึงวันเถิง 8 โมง เออ ไหลไปเนอะ ร้อยเนี่ย ร้อยจุดเนี่ย 100.25 เออ 100.25 เดี๋ยวได้ประกาศกั๋น 100.25 น่านฟ้าเรดิโอนะ โอ้ ต้นเดือนนี้จะเปลี่ยนเบอร์ใหม่ ก็มันจะคุมหมดน่ะ ตึงเจ็ดอำเภอ โอ้ ดีกะ ดีกะ ตกลงควักแหม ควักแหมสอง ควักแหม 40,000 น่ะ ดู โอ้ ทุ่มขนาดนั้น เออ โอเคแล้ว โอเค โอเค ครับ ครับ หมดเวลาแล้วนะ หมดเวลาปอดี โอ้ วันนี้ตุ๊ลุงได้โทนสายกั๋นเด้อ ขอนำรายการจากลาศรัทธาไปก่อนเน้อ ผู้ก็มาโทนสายใหม่เนาะ เดี๋ยวก็ฟังอาจ๋ารย์พระครูต่อเน้อ ศรัทธาเน้อ ฟังอาจ๋ารย์พระครูต่อ ตุ๊ลุงละจากไปก่อน ผู้ก็โทนสาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง